إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. މާތްވެގެންވާ ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. ކައިވެންޏަކީ އަޅުގަނޑުމެން އެންމެހާ ބޭފުޅުން އެނގިފައިވާނެ ފަދައިން، އެއީ ފިރިހެން މީހާޔާ އަންހެން މީހާގެ ޙަޔާތް ބަދަލުކޮށްލާ އެއްޗެއް. ކައިވެންޏަކީ ދެމީހުން ވެސް ޚާއްޞަ މަސްއޫލިއްޔަތުތަކެއް އަމިއްލަޔަށް ރުހިގެން އުފުލުމަށްފަހުގަ އެކި ކަންތައްތަކުގަ މަޝްވަރާ ކުރުވާ އެއްޗެއް. ކައިވެންޏަކީ ދެމީހުންނަށް ހިތްހަމަޖެހުމާ އަރާމު ލިއްބައިދޭ އެއްޗެއް. ކައިވެންޏަކީ އޭގަ މާނަވީ ދަލީލުތަކާ އަދި ޙިއްސީ ކަންތައްތަކެއް އޭގަ އެކުލެވިފައިވާ ކަމެއް. ކޮންމެއަކަސް އަޅުގަނޑުމެން ރޭގަ ކައިވެނީގެ ވާހަކަ ދައްކާފަ ވާނެ. އަދި މިރޭ އަޅުގަނޑުމެން ބަލާލަން ޤަޞްދުކުރަނީ ކައިވެނީގެ ޙުކުމަށް. ރޭގަ އަޅުގަނޑުމެން އަންހެނަކު އިޚްތިޔާރު ކުރުމަށްޓަކާ އިސްލާމީ ޝަރީޢަތުގަ އަންގަވާފައިވާ ކަންތައްތަކަށް ވެސް ބަލާލީމު. މިރޭ އަޅުގަނޑުމެން ބަލާލާނީ އެ ކައިވެނީގެ ޙުކުމަށް. އާދެ، ކައިވެނީގެ ޙުކުމަށް އަޅުގަނޑު ބަލާލާއިރުގަ ކައިވެނި ކުރެވޭ ގޮތްތަކަށް އެބަ ބަލާލަން ޖެހޭ. ކައިވެނި ކުރެވޭ ގޮތްތަކަށް ބަލާލާއިރުގަ ދެވައްތަރެއްގެ ކައިވެންޏެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. މި މުޖްތަމަޢު އޭގަ ދެވައްތަރުގެ ކައިވެނި އެއީ މަދު ދެވައްތަރެއް ކަމުގަ ވިޔަސް، ބައެއް މުޖްތަމަޢުތަކުގަ އެ ދެވައްތަރުގެ ކައިވެންޏަކީ އެއީ އެހާ މަދު ކައިވެނިތަކެއް ނޫން. އެންމެ ފުރަތަމަ އިނގިރޭސިން އަޅުގަނޑު ބުނާ ކަމުގަ ވެއްޖިއްޔާ ފުރަތަމަ ވައްތަރަކީ މޮނޮގަމީ. ދެވަނަ ވައްތަރަކީ ޕޮލިގަމީ. ޢަރަބިން ބުނާ ކަމުގަ ވެއްޖިއްޔާ އެންމެ ފުރަތަމަ ވައްތަރަކީ އެއީ ތަޢައްދުދު ޒައުޖާތު މި ކިޔަނީ އަޅުގަނޑުމެން ގިނަ އަނބިންނާ ކައިވެނި ކުރުމަށް. ދެން މި އޮންނަނީ އެކަކާ ކައިވެނި ކުރުމަށްޓަކާ މި އޮންނަނީ އައްޒިވާޖް ބިވާޙިދާ. އެކަކާ ކައިވެނި ކުރުން. މީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މަދުވި ކަމުގަ ވިޔަސް، އިސްލާމީ އުއްމަތްތަކުގަ ކޮންމެވެސް ވަރަކަށް މިކަން މިއަދު ވަނީ ފެތުރިފަ. ކުރީ ޒަމާނުގަ މާ ބޮޑަށް މިކަން ވަނީ ފެތުރިފަ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިވަނީ އެކަކާ ކައިވެނި ކުރުމުގެ އުސޫލު. އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމުކޮށް ފެތުރިފަ މިވަނީ އެކަކާ ކައިވެނި ކުރުމުގެ އުސޫލު. އެކަކާ ކައިވެނި ކުރުމަށްޓަކާ ބަލަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ރޭގަ ބަލާލީމު. ޝައްކެއް ނެތް ގޮތުގަ ކައިވެނީގެ ޙުކުމަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ފަސް ޙުކުމެއް އެކަކާ ކައިވެނި ކުރުމަށް ބެލިކަމުގަ ވިޔަސް އިސްލާމީ ޝަރީޢަތުގަ ފަސް ޙުކުމެއް ކަނޑައެޅިފައިވޭ. އެންމެ ފުރަތަމަ ކައިވެނި ކުރުމަށްޓަކާ ވާޖިބުވުން. ކޮން ޙާލަތެއްގަތޯ ކައިވެނި ކުރުމަށްޓަކާ ވާޖިބުވަނީ؟ އެކަކާ ކައިވެނި ކުރި ކަމުގަ ވިޔަސް، އަދި ގިނަ މީހުންނާ ކައިވެނި ކުރި ކަމުގަ ވިޔަސް، ވާޖިބުވެގެން ދާނީ އެއީ މީހާޔަށް ކައިވެނި ކުރުމުގެ މާއްދީ ބާރާ، މާއްދީ ކުޅަދާނަކަމާ، މަޢުނަވީ ހުރިހާ ކުޅަދާނަކަމެއް ލިބިފަ ވާއިރުގަ، ތިމާޔަށް ޙަރާމް ކަންތައްތަކަށް އަރާ ނުގަނެވޭ، އަރާ ނުގަނެ ނުހުރެވޭ ކަމުގަ ވާނަމަ، އޭރުން ތިމާޔަށް ވާޖިބުވެގެން ދާނެ. ހުރިހާ ކުޅަދާނަކަމެއް، މާއްދީ ކުޅަދާނަކަމެއް، މަޢުނަވީ ކުޅަދާނަކަމެއް ތިމާޔަށް ލިބިފަ ވަނީ. އަނބިމީހާ ބެލެހެއްޓުމުގެ ކުޅަދާނަކަން ލިބިފަ ވަނީ. ޚަރަދު ކުރުމުގެ ކުޅަދާނަކަން ތިމާޔަށް ލިބިފަ ވަނީ. ތިމާޔަށް ފުރާ ފުރިހަމަވުމުގެ ސަބަބުން ފުރިހަމަ ބުއްދިއެއް ވެސް ލިބިފަ ވަނީ. އަންހެން ކުއްޖާ ގެންގުޅުމުގެ ކުޅަދާނަކަން ލިބިފަ ވަނީ. ލިބިފަ ވާއިރުގަ ތިމާޔަށް ނުބައި ކަންތައްތަކަށް އަރާ ނުގަނެވޭ ނުހުރެވޭ ކަމުގަ ވާނަމަ، އެފަދަ ޙާލަތެއްގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ތިމާޔަށް ކައިވެނި ކުރުމަށް ވާޖިބުވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ކުރައްވާފަ ވަނީ އަމުރު، فانكحوا، ކައިވެނި ކުރާށޭ. فانكحوا وأنكحوا، އަދި ތިބައިމީހުން ކައިވެނި ކޮށްދޭށޭ. އެހެންވީމަ މި އަމުރަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލުގަ އިސްތިޙްބާބަށް އައިސްފަވާ އަމުރެކޭ. އެހެން ނަމަވެސް އެކި ޙާލަތްތަކުގަ މި ކައިވެނި ވެގެން ދާނީ އެކި ޙުކުމް އޭގެ މައްޗަށް ބިނާވެފަވާ ކައިވެންޏެއް ކަމަށޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލީ ވާޖިބުވެގެންވާ ޙާލަތަށް. މިފަދަ މިފަދަ ޙާލަތަކަށް މީހާ ހިނގައްޖެ ކަމުގަ ވާނަމަ، ނުބައި ކަންތައްތަކަށް އަރާ ނުގަނެވި، މީހާ ނުހުރެވޭ ކަމުގަ ވާނަމަ، މީހާޔަށް ވާޖިބުވެގެން ދާނެ ކައިވެނި ކުރުމަށްޓަކާ. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، يا معشر النساء. އަންހެނުންނަށް ވެސް އެބައޮތް، يا معشر الشباب ވެސް އެބައޮތް، ފިރިހެނުންނަށް ވެސް އެބައޮތް، يا معشر الشباب من استطاع منكم الباءة فليتزوج. ތިޔަބައިމީހުންގެ ތެރެއިން ޒުވާން ފިރިހެން ކުދިންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ކުޅަދާނަކަން ލިބިގެން ވާ މީހާ އެ ކައިވެނި ކުރާހުށި ކަމެއް. ކުޅަދާނަކަން ލިބިގެން ވާ މީހާ. މާއްދީ ގޮތުންނާ އަދި މަޢުނަވީ ގޮތުން. މާއްދީ ގޮތުން އަންހެން ކުއްޖާ ބެލެހެއްޓުމުގެ ކުޅަދާނަކަން ލިބިފައިވަނީ. އަދި ތިމާޔަށް ޖިސްމާނީ ގޮތުން ވެސް އަންހެން ކުއްޖާގެ ޙައްޤުތަކަށް ރައްކާތެރި ވެވޭ ފަދަ ކުޅަދާނަކަމެއް ﷲ ދެއްވާފަވަނީ. މިފަދަ ޙާލަތެއްގަ ތިމާޔަށް ނުބައި ކަންތައްތަކަށް އަރާ ގަނެވޭ ކަމުގަ ވާނަމަ، ވާޖިބުވެގެން ދާނެ ކައިވެނި ކުރުމަށްޓަކާ. މީ ވާޖިބުވާ ޙާލަތަކީ. ދެން މި އަންނަނީ އޭގެ އިދިކޮޅު، ޙަރާމްވެގެންދާ ޙާލަތެއް. ކައިވެނި ކުރުން ޙަރާމްވެގެންދޭ. ކައިވެނި ކުރުން ވެސް ޙަރާމްވެގެންދޭ. އެއީ ކޮން ޙާލަތެއްގަތޯ؟ ކައިވެނި ކުރުން ޙަރާމްވެގެން ދާނީ ތިމާޔަށް އަނބިމީހާގެ ޙައްޤުތައް އަދާ ނުކުރެވޭ ކަމަށް ވާނަމަ، ތިމާޔަށް ފިރިމީހާޔަށް އަނބިމީހާޔަށް ދޭންޖެހޭ ޙައްޤުތައް ފުރިހަމަޔަށް ނުދެވޭނެ ކަމުގެ ބިރު ތިމާޔަށް ހީވެ، އެކަމުގެ ޔަޤީންކަން ތިމާޔަށް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ކައިވެނި ކުރުމެއް ޙަލާލެއް ނުވާނެ. އަދި ކިއެއް، ތިމާޔަށް ޖިސްމާނީ ގޮތުން އުނިކަމެއް ލިބިފައިވަނީ. ޖިސްމާނީ ގޮތުން އަނބިމީހާގެ ޙައްޤުތަކެއް ފުރިހަމައިން އަދާކުރުމުގެ ބާރު ތިމާޔަށް ލިބިފައެއް ނުވޭ. އެފަދަ ޙާލަތެއްގަ ތިމާޔަށް ކައިވެނި ކުރުން ހުއްދައެއް ނުވާނެ. ސަބަބަކީ، މި ދެ ބާރު ތިމާޔަށް ލިބިފައި ވާންޖެހޭނެ ކައިވެނި ކުރުމަށްޓަކާ. ޙަދީޘް ކުރައްވާފަވަނީ، من استطاع منكم الباءة. ބާއަތުގެ މާނާގަ ހިމެނޭ އިނގޭތޯ އަންހެން މީހާޔަށް އެމީހާގެ، އަނބިމީހާގެ ފުރިހަމަ ޙައްޤުތައް ދިނުމުގެ ކުޅަދާނަކަން ތިމާޔަށް ލިބިގެން ވުން. އެހެންވީމަ، ތިމާޔަށް އަންހެން މީހާ ނުބެލެހެއްޓޭނެ ކަމުގެ ޔަޤީންކަން އޮންނައިރުގަ ކައިވެނި ކުރުމަކީ އެއީ އަނިޔާވެރިކަމަށް ތިމާ ވެއްޓިގަތުން. އެހެންވީމަ، އިސްލާމީ ޝަރީޢަތުގަ އެފަދަ ޙާލަތެއްގަ ތިމާ ކައިވެނި ކުރުމަކީ އެއީ ޙަރާމްވެގެންވާ ކަމެއް. ޙަރާމްވެގެންވާ ކަމެއް. ދެން އަޅުގަނޑު ބަލާލަމާ ހިނގާ ކޮން އިރަކުތޯ ކައިވެނި ކުރުން މަކުރޫހަވެގެން ދާނީ. މި ހުރިހާ ކައިވެންޏަކީ އެކަކާ ކުރާ ކައިވެނި. އެންމެ އަންހެނަކާ، ގިނަ އަންހެނުންނާ ނޫން. އެހެން އެއް އަންހެނުންނާ ކައިވެނި ކުރުން ޙަރާމްވެގެންދޭ މި ޙާލަތުގަ، ކައިވެނި ކުރުން ވާޖިބުވެގެންދޭ ކުރީގެ ބަޔާންކުރި ޙާލަތުގަ، ހަމަ އެފަދައިން ކައިވެނި ކުރުން މަކުރޫހަވެގެންދޭ، ތިމާޔަށް ކުޅަދާނަކަން ލިބިގެން ވާ އިރުގަ، ތިމާޔަށް ހީވަނީ ނުވަތަ ބިރުވެތިވަނީ ތިމާޔަށް އަނބިމީހާގެ ޙައްޤު ފުރިހަމައިން އަދާ ނުކުރެވިދާނެ ކަމަށް. ހުރިހާ އެހެން ކަންތައްތަކެއް މާއްދީ ގޮތުން ކުޅަދާނަކަން އޮތް. ތިމާޔަށް އަނބިމީހާ ބެލެހެއްޓޭނެ. ތިމާޔަށް ކުޅަދާނަކަން ލިބިފައިވޭ. ބުއްދި ސަލާމަތުން އެބަހުރި. އެހެން ނަމަވެސް، ހަމައެކަނި ތިމާގެ ހިތުގަ އުފެދިފައިވާ ބިރަކީ، އަނބިމީހާގެ ޙައްޤުތައް ތިމާޔަށް ރައްކާތެރި ނުވެވިދާނެ. ތިމާގެ ގައިގަ ހުންނަ ސިފައެއްގެ ސަބަބުން، ނުވަތަ ތިމާގެ ގައިގަ ޖިބިއްލީ ސިފައެއް ކަމުގަ ވިޔަސް، ތިމާ ހޯދައިގެން ސިފައެއް ކަމުގަ ވިޔަސް ނަމަވެސް، ހުރި ސިފައެއްގެ ސަބަބުން ބިރުވެތިވަނީ އަނބިމީހާގެ ޙައްޤުތަކަށް ރައްކާތެރި ނުވެވިދާނެ ކަމަށް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެފަދަ ޙާލަތެއްގަ ކިހިނެއް ވެގެން ދަނީ؟ ކައިވެނި މަކުރޫހަވެގެން ދަނީ. އަނބިމީހާގެ ޙައްޤުތަކަށް ރައްކާތެރި ނުވެވިދާނެ ކަމުގެ ބިރު ހީވާ ކަމުގަ ވެއްޖިއްޔާ މަކުރޫހަވެގެން ދަނީ. ދެން މިއޮތީ ކައިވެނި ކުރުން މުސްތަޙައްބުވުން. މުސްތަޙައްބުވެގެން ދަނީ ހުރިހާ ކުޅަދާނަކަމެއް ތިމާޔަށް ލިބިފައިވަނީ، ޞިއްޙީ ކުޅަދާނަކަން ލިބިފައިވަނީ، މާއްދީ ކުޅަދާނަކަން ލިބިފައިވަނީ. އެކަމަކުވެސް ތިމާގެ ހިތް އެދެނީ ކައިވެނި ކުރަން. މަޖުބޫރެއް ނޫން، ވާޖިބެއް ނޫން. އެކަމަކު އެދެނީ ކައިވެނި ކުރަން. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ މުސްތަޙައްބުވެގެން ވާނެ. ކައިވެނި ކުރުމަށްޓަކާ މުސްތަޙައްބުވެގެން ވާނެ. ދެން މި އޮންނަނީ ކައިވެނި ކުރުމާ ނުކުރުން ހަމަހަމަވުން. އެއީ މީގެ އެއްވެސް ޙާލަތެއް ތިމާ ދިމާ ނުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ކައިވެނި ކުރުމާ ނުކުރުން ހަމަހަމަވެގެން ވާނެ. ވާޖިބު ކުރާ އެއްވެސް ކަމެއް ނެތް. ސުންނަތަކަށް ދަލީލު ކޮށްދޭ އެއްވެސް ކަމެއް ނެތް. މުސްތަޙައްބު ކުރުވާ ކަމެއް ވެސް ނެތް. މަކުރޫހަ ކުރުވާ ކަމެއް ވެސް ނެތް. މިދެންނެވި ބައިތަކަށް އަޅުގަނޑު ބަލާލާއިރު އެބަ އެނގޭތާ؟ މިސާލަކަށް ތިމާޔަށް ބިރެއް އެއްގޮތަކަށް ވެސް އިޙްސާސެއް ނުކުރެވޭ އަނބިމީހާޔަށް ޙައްޤުތައް ނުދެވިދާނެ ކަމަށް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އަދި ހަމަ އެގޮތަށް އެ ބިރު ހީ ނުވާ އިރުގަ، އަދި ހަމަ އެގޮތަށް ތިމާޔަށް ކުޅަދާނަކަން ލިބިފައިވޭ ބަރާބަރަށް. އަދި ހަމަ އެގޮތަށް ތިމާޔަށް މަކުރޫހަވާ އެއްވެސް ޙާލަތެއް ނާދޭ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ ކުރުމާ ނުކުރުން ހަމަހަމައޭ. ކުރުމާ ނުކުރުން ހަމަހަމައޭ. އެހެންވީމަ މީ އަސްލު ކައިވެނީގެ ޙުކުމަކީ. އަސްލު ކައިވެނީގެ ޙުކުމަކީ ކޮބައިތޯ؟ މުސްތަޙައްބުވުން. ނުވަތަ ކުރުމާ ނުކުރުން ހަމަހަމަވެގެން ދުވުން. އެހެންވީމަ، މީ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އަސްލު ކައިވެނީގެ ޙުކުމަކީ ކުރުމާ ނުކުރުން ހަމަހަމަވެގެންވާ އެއްޗެކޭ. ބައެއް ޙާލަތުގަ ވާޖިބުވާނެ، އަނެއް ބައި ޙާލަތުގަ ސުންނަތްވެގެން ވާނެ، އަނެއް ބައި ޙާލަތުގަ ޙަރާމްވެގެން ދާނެ، އަނެއް ބައި ޙާލަތުގަ ވާޖިބުވެގެން ދާނެ. އެކަމަކު އޭގެ ޞައްޙަ ގޮތަކީ، އޭގެ ޞައްޙަ ގޮތަކީ ކައިވެނި ކުރުމުގެ އަސްލު ޙުކުމަކީ އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެކޭ. އެއީ ކީއްވެގެން؟ އެއްކަލަ ތިން މީހުން، މާބޮޑަށް ރަނގަޅުވެގެން އުޅުނު ތިން މީހުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޢަމަލު ބެލުމަށްފަހުގަ އެކަކު ނިންމީ މުޅި ރޭ އަޅުކަމާގެން އުޅުމަށް. އަނެކަކު ނިންމީ ރޯދަ އަބަދު ހިފުމަށް، އަނެކަކު ނިންމީ ކައިވެނި ނުކޮށް ހުރުމަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމަ މިކަން އަޑުއިވިވަޑައިގަންނަވަމުން ޙަދީޘް ކުރައްވަނީ، ތިބާ މީހުންގެ ތެރެއިން އެންމެ ތަޤްވާވެރި މީހަކީ ތިމަން ކަލޭގެފާނޭ. އެއްގޮތަކަށް ވެސް ތަޒްކިޔާ ނޫން، އެކީ ޙަޤީޤީ ވާހަކަކޮޅެއް ޙަދީޘް ކުރައްވަނީ. ތިމަން ކަލޭގެފާނު އަންހެނުންނާ ކައިވެނި ބައްލަވައިގަންނަވަމޭ. ތިމަން ކަލޭގެފާނު ރޭ އަޅުކަން ވެސް ކުރައްވަމޭ. ތިމަން ކަލޭގެފާނު ރޯދައަށް ވެސް ހުންނަވަމޭ، އަދި ރޯދަ ދޫކޮށްލައްވާފަ ވެސް ހުންނަވަމޭ. އެހެންވީމާ، فمن رغب عن سنتي، ތިމަން ކަލޭގެފާނުގެ ސުންނަތުން މޫނު އަނބުރާލާފި މީހާ، فليس مني. فليس مني، ތިމަން ކަލޭގެފާނުގެ މި މިއްލަތުގަ، ތިމަން ކަލޭގެފާނުގެ މި ގޮތުގަ ހުރި މީހަކަށް އޭނާ ވެގެން ނުވާނެ. މާނައަކީ އޭނާ އެހެރީ ނުބައި މަގެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން އޭނާ އެއްކިބާވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އޭނާ އެހެރީ ރަނގަޅު މަގެކޭ ނޫން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އެދުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ވާޖިބު ނުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މަކުރޫހު ނުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ދަންނަވާ ނުކުތާއަކީ ކައިވެނި ކުރުމަކީ މީ ނަބީންގެ ވެސް ހުރިހާ ރަސޫލުންނާ ނަބީންގެ ސުންނަތެކޭ، އަދި އަޅުގަނޑުމެންގެ ރަސޫލާގެ ސުންނަތެކޭ، ވާޖިބު ނުވާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް މި ދީނުގަ އަންގަވާފަ މިވާ މަތިވެރި ޝިޢާރު އަޅުގަނޑުމެން ދިރުވަމާ ހިނގާށޭ. މީ އެކަކާ ކައިވެނި ކުރުމުގެ ޙުކުމް. ދެން މި އަންނަނީ އެންމެ އުނދަގޫ ކަންތައް. އެއީ ދެ އަނބިންނާ ނުވަތަ އެއަށްވުރެ ގިނަ އަނބިންނާ ކައިވެނި ކުރުމުގެ މައްސަލަ. މީ ޙަޤީޤަތުގަ ބުނާ ކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑުމެން ރާއްޖޭގެ ނޫން މިހާރު މުޅި ދުނިޔޭގަ ވަރަށް ބޮޑަށް ދިމާވެފަވާ ބޮޑު މައްސަލައެއް މީ. މިކަމަކީ އަޅުގަނޑުމެންގެ އަނބިކަނބަލުން ނުވަތަ އަންހެނުން، ނުވަތަ އަންހެނުންތަކުން މުސްލިމް އަންހެނުން ވެސް އެކަމަށް ރުހޭ ކަމެއް ނޫން. ރުހޭ ކަމެއް ނޫން. ހެޔޮ ފާފަ ކުރި ކަމުގަ، ހެޔޮ ޙަރާމް ކަންތައްތައް ކުރި ކަމުގަ ވިޔަސް އެކަމަކަށް ނުރުހޭ. ބުނަން ވެސް ބުނޭ ވައްތަ ނެތޭ ރޭގަނޑު ދިޔަ. ކައިވެނި ކޮށްގެން ނުވާނެ. އެހެން ވެސް އެބަ ބުނޭ. އެއީ ކީއްވެގެން؟ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މި ދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ފަދައިން ހަމަ ކާފަރުންގެ ހުރިހާ ފިޔަވަޅުތަކަށް ތަބާވަމުން ތަބާވަމުން ގޮސް އެންމެ ފަހުން، ولو دخلوا جحر ضب لدخلتموه. ޟައްބުގެ ހޮރަށް ވަނަސް ތިޔަބައިމީހުން ވަންނާނެ. އާދެ، މުސާހިބާ ކިޔާ. އެފަދައިން އަޅުގަނޑުމެންނަށް މި ވެގެން މިދަނީ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މުޖްތަމަޢު ތެރޭގަ ފެތުރިގެންދާ ފިތުނަ ފަސާދަތަކެއް އޭގެ ސަބަބުން. އެމެރިކާގަ 7.8 މިލިއަން އަންހެނުން އެބަތިބި. އިތުރު އަންހެނުން. ފިރިހެނުންނަށްވުރެ ކިހާވަރެކޭ؟ 7.8 މިލިއަން. މަދު އަދަދެއް ނޫނޭ އެއީކީ. ޖަރމަންގަ ހަތަރެއް ޕޮއިންޓް ކޮންމެސް ވަރެއް އެބަތިބި. އިޓަލީގަ އެހާ ބައިވަރު އެބަތިބި. މުޅި ދުނިޔޭގަ އަންހެނުންގެ އަދަދު ގިނަ. މި ދިވެހިރާއްޖޭގަ ކައިވެނި ކުރާ އުމުރުގެ، ކައިވެނި ކުރާ އުމުރުގެ އަންހެނުން. އަޅުގަނޑު ނުދަންނަވަން އަންހެނުންނާ ފިރިހެނުންނޭ. ކައިވެނި ކުރާ އުމުރުގެ އަންހެނުން އިތުރު. އަދި ކިއެއްތޯ؟ ކުޑަކުދިން ވިހާއިރުގަ ވެސް އަސްލުގަ ބައެއް ފަހަރަށް ދެބައި ހަމަހަމަވެގެންދޭ. އެކަމަކު ޑޮކްޓަރުން ވިދާޅުވެފަ ވަނީ، އަންހެން ކުއްޖާ ގައިގަ ކުޑައިރުގަ ދިފާޢީ ނިޒާމް މާ ވަރުގަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވުމުގެ ސަބަބުން ގިނަ މަރުވެގެންދާނީ. މިހާރު ތަފާތު ތަފާތުތަކަށް ބައްލަވާލައްވާ، ގިނަ މަރުވެގެންދަނީ ކުޑައިރުގަ ފިރިހެން ކުދިންނޭ. އެހެންވީމަ، ފުރާ ފުރިހަމަވެ، ކައިވެނި ކުރާ އުމުރަށް ދާއިރުގަ މަދުވެގެން ދަނީ ފިރިހެނުން، ގިނަވެގެން ދަނީ އަންހެނުން. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކައިވެނި ކުރާ އުމުރުގެ މީހުން މި ބުނާހެން ގިނަވެގެން ދަނީ. އަންހެނުން ގިނަވެގެން ދަނީ ފިރިހެނުންނަށްވުރެ ކައިވެނި ކުރާ އުމުރުގެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އިސްލާމީ ޝަރީޢަތުގަ މިއޮތީ ވަރަށް ބޮޑު އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި ސިޔާސީ ގޮންޖެހުމެއްގެ ޙައްލު ގެނެސްދެއްވާފަ. ގޮންޖެހުމުގެ ޙައްލެއް. އެއީ އެއްފަހަރު ދީދާތާ ޖިމީ ސުވެގާޓާ، ޖިމީ ސުވެގާޓަކީ ބޮޑު ކާފަރެއް. ދީދާތާ ދެމީހުން ކުރި ޑިބޭޓެއްގަ ޖިމީ ސުވެގާޓް ވަރަށް އުފަލުވާ ގޮތުން ތިމަންނަމެން ކްރިސްޓިއަން ދީނުގަ އޮންނަނީ އެންމެ މީހަކާ ކައިވެނި ކުރަން. ތިމަންނަމެން އެންމެ ރަނގަޅު މީހާ އިޚްތިޔާރުކޮށްގެން އެމީހާ އެކީގަ އަބަދު ތިމަންނަމެން މި އުޅެނީ. ބުނާއިރުގަ އޭނަ ކޮންމެ ރެޔަކު އެތައް އަސްބި އަންހެނުން ކައިރި ވަދޭ. ކޮންމެ ރެޔަކު. އެބުނާ ޖިމީ ސުވެގާޓް. އަނެއްކާ އޭނަ މީހުންގެ ދީނުގަ، ކްރިސްޓިއަން ދީނުގަ މި އޮންނަނީ ތެދެއްމެ އެކަކާ ކައިވެނި ކުރަން. އޭނައަކަށް ނުހުރެވޭ އެމީހާ އެކީގަ. އެމީހާ ހުންނަނީ ދޫކޮށްލާފަ. އޭނަ ރޭގަނޑުގަ ހިތު ހުރި ތަނަކަށް އުޅެފަ، އޭނަ އަންނަނީ ނިދަން ނުވަތަ ނިދަން ވެސް ނާދޭ. މިހާރު އޭނަގެ ޙާލަތެއް ވެސް ނޭނގެ. އެކަމަކު މި ބުނެވުނު އެއްޗަކީ އޭނާޔަށް ދީދާތު ދިން ޖަވާބަކީ ވަރަށް ފުރިހަމަ ޖަވާބަކީ. ދީދާތު ވިދާޅުވަނީ، މިހިރީއޭ ދުނިޔޭގެ ތަފާތު ހިސާބުތަކުން ދައްކާ ގޮތުގަ އަންހެނުން ގިނަވެގެން ވާ މިންވަރު. އެހެންވެއްޖެއްޔާ ކަލޭގެ ތިބުނާ ކަލޭ ތި ފަޚުރުވެރިވާ ފޮތުން ބައިބަލުން ގެނެސް ބަލާށޭ މި އިންސާނިއްޔަތަށް ޙައްލެއް. މި ގިނަވެފައިވާ އަންހެނުންނަށް ޙައްލެއް ގެނެސް ބަލާށޭ. ދެން އެ ޙައްލަކީ ކޮބައިތޯ؟ އެ ޙައްލަކީ ހަމަ މިހާރު ޒާކިރު ނާއިކް ބުނާހެން އެއީ ޕަބްލިކް ޕްރޮޕަޓީއަކަށް ވެގެންދާނެ. ޙައްލަކީ ހުރިހާ އަންހެނުންނަކީ ޕަބްލިކް ޕްރޮޕަޓީ. ޕަބްލިކް ޕްރޮޕަޓީ އޭ ބުނާހެން ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ބުނާކަމަށް ވެއްޖެއްޔާ، އެއީ މުޅި އޮޑީގެ ހަސަން ދެފައި ގޮތަށް ހުރިހާ އެންމެނަށް ހަމަވެގެންވާ އާންމު އެއްޗެއް ބުނާހެން ޚިދުމަތްދޭ އެއްޗިތަކެއް ގޮތުގަ ވެގެންދާނެ. އާންމު ޚިދުމަތްދޭ އެއްޗިތަކެއް ގޮތުގަ ހުރިހާ އަންހެނުން ވެގެންދާނެ. އެއީ ޙައްލެއްބާ؟ އެހެން ވެއްޖެކަމަކު ވެއްޖެއްޔާ އިނގިރޭސި ވިލާތަށް ގާތްގަނޑަކަށް 6 އަހަރު ދުވަހުގެ ތެރޭގަ 5 ލައްކަ ހަރާން ދަރިން އުފަންވި އިނގިރޭސި ވިލާތުގެ ޖައްވަށް. އެފަދައިން އަޅުގަނޑުމެންގެ ޖައްވަށް ވެސް ނޭވާލަން ފަށާނެ. މިހާރުވެސް މަދެއް ނޫންތާ؟ އެހެންވީމަ މި ހުރިހާ ކަންތައްތަކެއް އަދި މީގެ އިތުރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ ފިރިހެނުން ވަކި ޚާއްޞަ ގޮތަކަށް، އަންހެނުން ވަކި ޚާއްޞަ ގޮތަކަށް، އެކަނބަލުންގެ އުފެއްދެވުމާ، ފިރިހެނުންގެ އުފެއްދެވުމާ، އެކަނބަލުންގެ ބާރާ، ފިރިހެނުންގެ ބާރާ، އެކަނބަލުންގެ ހަށިގަނޑުގަ އެވާ އުފެއްދެވުމުގެ އެ ޚާއްޞަ ގޮތްތަކަކާ، ފިރިހެނުންގެ ހަށިގަނޑުގަ ކުރުމުގައި އެވާ ޚާއްޞަ ގޮތްތަކާ މި ހުރިހާ ގޮތްތަކަކީ ވަރަށް ތަފާތު ގޮތްތަކެއް. އެކަން އެނގިފައިވާނެ ކޮންމެ ފިޒިއޮލޮޖީއާ އެނަޓަމީއާ ކިޔަވާފައިވާ ކޮންމެ ކުއްޖަކަށް އެނގިގެންދާނެ އަންހެން ކުއްޖާޔާ ފިރިހެން ކުއްޖާޔާ ހުރި ތަފާތު. ސިކުނޑީގައިވެސް ތަފާތެއް ހުރި. ހަށިގަނޑުގައިވެސް ތަފާތެއް ހުރި. ޖިންސީ އެދުމުގައިވެސް ތަފާތެއް ހުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ މި ޣަރީޒާގައިވެސް ތަފާތެއް ހުރި. މި ހުރިހާ ކަންތައްތަކެއް ހެއްދެވި ފަރާތުން އެ ޙުކުމް ބާވާލައްވަނީ. ކޮން ޙުކުމެއް؟ ތަޢައްދުދު ޒައުޖާތު، ގިނަ އަނބިންނާ ކައިވެނިކުރުމުގެ ޙުކުމް. އެއީ ހެއްދެވި ފަރާތުން އެ ޙުކުމް ބާވާލައްވަނީ. އަޅުގަނޑުމެންނަށް ވިސްނާލުމުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ އެއީ ވަރަށް ފުރިހަމަ ޙުކުމެއްކަން. އެއީ ހެއްދެވި ފަރާތުން މި އިންސާނާގެ ޠަބީޢަތް އެންމެ ފުރިހަމައަށް ދެނެވޮޑިގަންނަވާ އިލާހު ބާވާލެއްވި ޙުކުމެއްކަން އެއީ. ﷲ ވަޙީ ކުރައްވާފަވަނީ، فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع. مثنى وثلاث ورباع. އަންހެނުންގެ ތެރެއިން ތިބާމީހުން ހިތްރުހޭ އަންހެނުންގެ ތެރެއިން ކިތަކެއް؟ ދޭ. އެންމެ ފުރަތަމަ ފައްޓަވާފަ މިވަނީ އިލާހީ މި ދުސްތޫރުގަ، އިލާހީ މި ޝަރީޢަތުގަ އެންމެ ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފައްޓަވާފަ މިވަނީ ކިތަކުން؟ مثنى ދޭ، وثلاث ތިނެއް، ورباع ހަތަރެއް. فإن خفتم ألا تعدلوا فواحدة. ތިބާމީހުން ބިރުވެތިވެގެން ވާނަމަ، ޢަދުލުވެރި ނުވެވޭނެ ކަމުގެ ބިރު ތިބާމީހުންނަށް ހީވާކަމުގަ ވާނަމަ، ދެން އޮތީ ތިބާމީހުންނަށް އެކެކޭ. އެހެންވީމަ މުޅި ދުނިޔޭގަ މިތިބި އެންމެންނަކީ ޢަރަބި ބަހުން ބުނާކަމަށްވައްޖާ ޚައްވާފު، އިނގިރޭސި ބަހުން ބުނާކަމަށްވައްޖާ ކަވަރޑް. މާނައަކީ އެމީހުންނަކީ އެންމެންނަކީ ބިރުވެތިވާ މީހުން. އެންމެން ބިރުގަންނަ ބައެއް. ނެތީބާ ފިރިހެނުން ތެރެއިން ބިރު ނުގަންނަ ބައެއް؟ فإن خفتم ألا تعدلوا. ޢަދުލުވެރިވުމަކީ އަޅުގަނޑުމެންނަށް ހިތަށް އަރަނީ ޝައިޠާނާ ވައްދާފަ އޮންނަނީ ވަރަށް ބޮޑު އެއްޗެއް ކަމަށް، ވަރަށް އުނދަގޫވާ އެއްޗެއް ކަމަށް. އެއީ ޢަދުލުވެރި ނުވެވޭނެ ކަމަށް. ދަންނަވަންތޯ، ޢަދުލުވެރި ނުވެވޭނެ ކަމަށް ވާ ކަންތައްތައް އެބަހުއްޓޭ އިސްލާމީ ޝަރީޢަތުގަ އަންގަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، ولن تستطيعوا أن تعدلوا بين النساء ولو حرصتم. ކިތަންމެ ވަރަކަށް ފާރަވެރިވެގެން ތިބާމީހުން ތިބިކަމުގަ ވެސް ތިބާމީހުންނަކަށް އަންހެނުންގެ މެދުގަ، އަނބިންގެ މެދުގަ ޢަދުލުވެރި ނުވެވޭނެ. ކިތަންމެ ވަރަކަށް ފާރަވެރިކަމުގަ ވެސް. ތަފްސީރު ޢިލްމުވެރި މުފައްސިރު އިބްނު ކަޘީރުމެން، ޤުރްޠުބީމެން ފަދަ ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، މިއިން ކޯއްޗެއްގަތޯއޭ މި އަޅުގަނޑުމެންނަށް ހަމަހަމަ ނުކުރެވޭނީ؟ ޢަދުލުވެރި ނުވެވޭނީ ކޮން އެއްޗިހިއްސެއްގަތޯއޭ؟ ވިދާޅުވަނީ އޭގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅުގަ އެބައިން އެކަން އާފަ. އެއީ ލޯތްބާ ޝަހުވާނީ އެދުމުގެ. ބައެއް އަންހެނުން ކައިރިން ހަތަރު މީހުން ވާއިރުގަ، ބައެއް ތިމާގެ އަނބިމީހުންގެ ތެރެއިން އެކެއް ކައިރިން މާ ބޮޑަށް ޝަހުވާނީ އެދުންވެރިކަން ޙާޞިލް ކުރާ ހިތްވެދާނެ. އަނެކަކު ކައިރިން އެހާ ބޮޑަށް ހިތްނުވެދާނެ. އެއީ ބައެއް މީހުން ތިބެދޭ ހަމަ އެ އަޅާފަވާ ތަންމައްޗެއް ގޮތަށް. އަނެއް ބަޔަކީ ﷲ ގެ ރަޙްމަތުން އެމީހުންނަށް ކުޅަދާނަކަން ދެއްވާފަވާ މީހުން. އެހެން އެ ތަފާތުވުމުގެ ސަބަބުން ލޯބިވެސް ތަފާތުވެގެންދާނެ. އަދި ދޭ ޚިދުމަތުގެ ސަބަބުން ލޯބިވެސް ތަފާތުވެގެންދާނެ. އަނެއްކާ މި އަންހެން މީހާ ލިބިފައިވާ ތަޖުރިބާއަކާ، އޭނާ ލިބިފައިވާ ކުޅަދާނަކަމަކާ، އޭނާގެ ހަށިގަނޑު ހުންނަ ގޮތުން ވެސް މި އެދުންވެރިކަން ތަފާތުވެގެން ހިނގާދާނެ. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ލޯތްބާ ޝަހުވާނީ އެދުމުގަ ތިބާމީހުންނަކަށް އެއްގޮތަކަށް ވެސް އެއްވަރެއް ނުކުރެވޭނެ. ކިތަންމެ ވަރަކަށް ފާރަވެރިކަމުގަ. އަނެއްކާ އޭގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކަށް ޢަޛާބެއް ނުދެއްވާ. އަނެއްކާ އަޅުގަނޑުމެންނަށް ނުހިއްޕަވާ އެކަމުގެ ސަބަބުން. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަނބިންގެ މެދުގަ އެ ހަމަހަމަ ކުރެއްވޭ ކަންތައްތަކުގަ ކުރެއްވުމަށް ފަހުގަ ޙަދީޘް ކުރައްވަނީ މީ ތިމަންނަޔަށް މިލްކު ވެފައިވާ ކަންތައްތަކުގަ ތިމަންގެ ބައްސަވާފައިވާ ގޮތެއް. ތިމަން ކަލޭގެފާނަށް ބެހިފައިވާ ގޮތެއް، ތިމަން ކަލޭގެފާނަށް މިލްކު ވެފައިވާ ކަންތައްތަކުގަ. اللهم، އޭ ހައްދަވާގެން އުޅުއްވާ ބަލަހައްޓަވާ އިލާހޭ. لا تؤاخذني فيما لا أملك. ތިމަންނަޔަށް އެކަންތައްތަކުގަ، ތިމަން ކަލޭގެފާނަށް އެކަންތައްތަކުގަ ކުޅަދާނަކަން ލިބިގެން ނުވާ ކަންތައްތަކުގަ ތިމަންނަޔަށް ޢަޛާބު ނުދެއްވާނދޭ. އެކަމުގެ ޢުޤޫބާތު ނުދެއްވާނދޭ. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ ލޯތްބާ ޝަހުވާނީ އެދުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަޛާބެއް ނުދެއްވައޭ އަޅުގަނޑުމެންނަށް ތަފާތު ކުރެވުނު ކަމުގަ. ގަސްތުގަ ކުރާނީކީ ނޫން. ގަސްތުގަ ކުރާނީކީ ނޫން. އެހެނީ މި އާޔަތުގަ އެބައޮތް. فلا تجعلوها، ولن تستطيعوا أن تعدلوا بين النساء ولو حرصتم. ދެން އޮންނަނީ، فلا تجعلوها كالمعلقة. ދެން އެކަމަކު ކަލޭ ނަހަދާށޭ އޭނަ އެލުވާލައިފައިވާ މީހެއް ގޮތުގަ. ތިމަންނައަށް ހަމަހަމަ ނުކުރެވޭނެ ކިޔާފަ އޭނަ އެއްވެސް ކަމަކުން އޭނަ ބޭނުން ނުކޮށް ނަހަދާށޭ. ބޭނުން ކުރާށޭ. އެކަމަކު މި ދެ ކަންތައްތަކުގަ ހަމަހަމަ ނުކުރެވޭނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެ ކަންތައްތަކުގަ ނުހިއްޕަވައޭ. މި ދެ ކަންތައްތަކުގަ ނުހިއްޕަވައޭ. އެހެންވީމަ ދެން ހުރި ކަންތައްތަކުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ޢަދުލުވެރިވާން. އެކަމަކު ޢަދުލުވެރިވުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކަށް ބަލާއިރުގަ މި ކަންތައްތައް ބެހިފައިވަނީ ތިން ބަޔަކަށް. އެއީ ޟަރޫރީ ކަންތައްތަކާ، ޙާޖީ ކަންތައްތަކާ، ޙާޖިއްޔާތައް، ދެން ތަޙްސީނިއްޔާތައް، ޢަރަބިން ބުނާ ކަމުގަ ވެއްޖިއްޔާ. ޟަރޫރީ ކަންތައްތަކަކީ މަޖުބޫރުވެގެން މީހާ ކުރަންޖެހޭ ކަންތައްތައް. މިސާލަކަށް ބުނާ ކަމުގަ ވެއްޖިއްޔާ، އަނބިމީހާ ބަލިވި. ވަރަށް ވަރުގަދައަށް ބަލިވި. ބަލިވެގެން އޭނަ ހޭދަކުރަން ޖެހިދާނެ 1 މިލިއަން. ދެން ޢަދުލުވެރިވާށޭ ކިޔާފަ އަނެކަކަށް 1 މިލިއަން ދޭން ޖެހޭނެ. ނޫން. ދޭކަށް ނުޖެހޭ. ދެން ހަމަ އެގޮތަށް މީ މަޖުބޫރުވެގެން ކުރާ ކަންތައްތަކުގަ، މަޖުބޫރުވެގެން ކުރާ ކަންތައްތަކުގަ ހަމަ ކުރާކަށް ނުޖެހޭ. މަޖުބޫރުވެގެން ތިމާ ލޯބިވެގެން ކުރާ ކަންތައްތަކުގަ ހަމަ ކުރަން ޖެހޭ. މަޖުބޫރުވެގެން ކިޔާފަ ލޯބިވެގެން ކުރާ ކަންތައްތަކުގަ ހަމަ ކުރާކަށް ނުޖެހޭ ކިޔާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މަޖުބޫރުވެގެން ލޯބީގެ ގޮތުން ތިމާ ވަކިކުރާކަށް ނުޖެހި މަޖުބޫރުވެގެން އަންހެން މީހާގެ ޠަބީޢަތުގަ ދިމާވާ ކަންތައްތައް، އޭނާގެ ޙަޔާތުގަ ދިމާވާ ކަންތައްތައް މަޖުބޫރުވެގެން ތިމާއަށް އޭނާ އެކަކަށް ވަކި ވަރަށް 1 މިލިއަން ޚަރަދު ކުރަން ޖެހުނު ކަމުގަ ދެން ތި މީހުންނަށް ޚަރަދު ކުރާކަށް ނުޖެހޭ މަޖުބޫރުވެގެން. ދެން މިހުންނަނީ ޙާޖިއްޔާތައް. ޙާޖިއްޔާތަކީ އެއީ ޖެހޭ ކުއްލި ޙާޖަތްތައް. މިސާލަކަށް ބުނާކަމަށް އަންހެނެއް ތިން އަނބިން ތިބި މީހުން، ހަތަރު އަނބިން ތިބި މީހުން. އެ ތިން މީހުންގެ ތެރެއިން ނުވަތަ ހަތަރު މީހުންގެ ތެރެއިން އެކެއްގެ ހެދުން ވީދާގެން ދިޔަ. ވީދާގެން ގޮސް އެއްގޮތަކަށް ފެހޭ ވަރެއް ނުވޭ. ދެން ފަހަރެއް ކަމުގަ ގަނޑު އަޅާފަ ގަނޑު ކީކޭ ބުނާކަށް ވަރަށް ހަޑިކޮށް ފެންނަނީ. ޕެޗު އަޅާފަ ހުންނަ ހެން ހީވާނެ. އެހެންވެއްޖެ ގަބޫލެއް ނުވާނެތާ. ދެން އޭނާއަށް މިސާލަކަށް ޙާޖަތެއް އެދުނީ. ހެދުމެއް ގަނެދިން. އަނެކުންނަށް ގަންނަން ޖެހޭނެބާ؟ ނުޖެހޭނެ. ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަހަމަ ކުރަން މިޖެހެނީ، ޢަދުލުވެރި ކުރަން މިޖެހެނީ ތަޙްސީނިއްޔާތުގެ. ހިތްހަމަޖައްސާދިނުމަށް، އުފާވެރިކަން ގެނެސްދިނުމަށްޓަކާ ކުރާ ކަންތައްތަކުގަ. އެއީ މިސާލަކަށް ބުނާކަމަށް އެކަކު ގޮވައިގެން ކާނިވަލަށް ދިޔައީ. މާނައަކީ އަނެއް ދެމީހުން ނުވަތަ ތިން މީހުން ގޮވައިގެން ވެސް ކާނިވަލަށް ދާން ޖެހޭ. އެކަކު ގޮވައިގެން ގޭގަ ކާއެއްޗެހި ހުއްޓާ ރެސްޓޯރެންޓަށް މިދިޔައީ. މާނައަކީ އަނެއް ތިން މީހުން ގޮވައިގެން ވެސް ކޮންމެވެސް އެހެން ދުވަހަކު ރެސްޓޯރެންޓަކަށް ދާން ޖެހޭނެ. އެއީ ހަމަހަމަ ކުރުމަކީ. ތަޙްސީނިއްޔާތުގަ ހަމަހަމަ ކުރަން ޖެހޭނެ. އެހެން އުނދަގޫ ކަމެއްތޯ އެއީ؟ އުނދަގޫ ކަމެއް ނޫން އެއީ. އެކަމް މައްސަލައަކީ އަޅުގަނޑުމެންނަށް ބިރުގަނެފަ ތިބެވެނީ. އަޅުގަނޑުމެން މިތިބީ އެންމެނަކީ އެއްކަލަ ބުނާހެން ޢަރަބިން ބުނާކަމަށް މުވައްޙިދޫން. މުވައްޙިދޫންނަކީ އަސްލު ޢަރަބީގެ ލަފްޒީ ގޮތުން މާނަ ބަލާއިރު އެއްކައުވަންތަކޮށްގެން ތިބި މީހުން އަހަރުމެން އެންމެންނަކީ. އެކެއް ނަގާ ތިބި މީހުން އަހަރުމެން އެންމެންނަކީ. ދެން އަދި ޢަރަބިން ކިޔާނެ އެއްޗެއް، الموحدون الخائفون. ބިރުވެތިވެގެންވާ އެއްކައުވަންތަ ކުރާ މީހުން. ބިރުގަނެގެން، އެކަހެރިވެގެން، އެކަކު ނަގާ ތިބޭ މީހުން. ސަލަފުއް ޞާލިޙުން ވިދާޅުވެފައި އެކަކު ގެންގުޅޭ، އެއް އަނބިން ގެންގުޅޭ ފިރިހެނާގެ މިސާލަކީ، އެއީ ކީކޭ ވަރަށް ނިކަމެތި މީހެއްގެ މިސާލެއް ސަލަފުއް ޞާލިޙުން ޖައްސަވާފަ. އަނބިމީހާ ޙައިޟުވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ، އޭނަ ވެސް ޙައިޟުވާނެ. އަނބިމީހާ ނިފާސްވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ، އޭނަ ވެސް ނިފާސްވާނެ. މީ އެއްގޮތަކަށް ވެސް އޭނަ ޠަބީޢީ ގޮތުގަ އެގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ ކީއްވެ ކަމަށް. ހަމަ އެއްކޮށް އެއްކަމެއް ތާ މި ކުރަން ޖެހެނީ. ބައެއް ޙާލަތުގަ މިހާރުގެ ޒުވާން ކުދިން ބުނާ ނޫނެކޭ ވަރަށް ގިނަ ކަންތައްތައް ހުއްޓޭ، ވަރަށް ގިނަ ގޮތްގޮތެއް ހުއްޓޭ، ޙައިޟުވާކަށް ނުޖެހޭނެ، ނިފާސްވާކަށް ނުޖެހޭނެ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ، ދެން އަޅުގަނޑު ބަލާލަމާ ހިނގާ ޢިލްމުވެރިންގެ މެދުގަ މި މައްސަލާގަ އިޚްތިލާފު އުފެދިފައިވާ ގޮތް. ޢިލްމުވެރިން ކީކޭތޯ ވިދާޅުވަނީ ގިނަ އަނބިންނާ ކައިވެނި ކުރުމާ ބެހޭ ގޮތުން. މީ ޙަޤީޤަތު ބުނާ ކަމަށް ވެއްޖެއްޔާ ވަރަށް ޘަވާބު ލިބިގެންވާ ކަމެއް. ވަރަށް ޘަވާބު ލިބިގެންވާ ކަމެއް. ޢިލްމުވެރިން އެ ވާހަކަތައް ދެއްކެވުމުގެ ކުރީގަ އަޅުގަނޑު ހިނގާ ބަލަމާ މީގެ ޘަވާބު. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ ޞަޙާބީންނާ މުޚާޠަބު ކުރައްވަމުން. ޙަދީޘް ކުރައްވާފަ ވަނީ، ފަހު ޒަމާނުގަ އަންނާނެ ބަޔަކު މީހުން. އެބައި މީހުންނަށް 50 މީހުންގެ ޘަވާބު ލިބިގެން ދާނެ. ދެން ޞަޙާބީން ދަންނަވަނީ، އެއީ ތިމަންމެންގެ ތެރެއިން 50 މީހުންގެތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ ދެން ކޮން ބައެއް ހެއްޔޭ؟ މާނައަކީ ޞަޙާބީންގެ ތެރެއިން 50 ޞަޙާބީ ބޭކަލުންގެ ޘަވާބު އެބަ ލިބޭ. އެއީ ކޮން ބަޔަކަށްތޯ؟ އެއީ ސުންނަތްތައް ދިރުމަށްޓަކާ އުނދަގޫވެގެންވާ ޒަމާންތަކުގަ އެ ސުންނަތްތައް ދިރުމަށްޓަކާ މަސައްކަތް ކުރާ މީހުން. މިއަދު ތުނބުޅި ބަހައްޓާ މީހާ ދިމާލު ސިޔާރަކަށް އެއްޗެހި ކިޔާ. ނުކިޔާތަ؟ ވައްހާބީވެގެން އުޅެނީ. ބަލާ ބަލާށޭ ހާބީ ހެރަ ދާ ގޮތެއް. ފައިކުރި ތަނބިކަށްޓަށް ވުރެ މައްޗަށް އަރުވައިގެން. ތުނބުޅި ހީވަނީ ދެން މުޑުދާރު ކަމެކޭ ކިޔާފަ ދެން ނުކިޔާ އެއްޗެއް ނެތް. މުޑުދާރީ އަޅުގަނޑުމެންތޯ؟ އަޅުގަނޑުމެން މިތަނުގެ އެތިކޮޅު ބެހެއްޓީމަ މުޑުދާރުވެގެން ދަނީ. ފޫޅުން ތިރި ބައްލަވާލައްވާ އެއިން ބޭފުޅެކޭ. ކާކުތޯ މުޑުދާރީ؟ އިސްލާމީ ޝަރީޢަތުގަ ސުންނަތް ކަންތައްތައް އެއީ. ފޫޅުން ތިރީގަ ވަނާތަކުގައި އިސްތަށިތައް ބޭލުމާ، ހީލިފަތްދޮށުގެ އިސްތަށިތައް އުފުރުމާ. އެކަމަށް އެހެން ތުނބުޅި ބަހައްޓާ މީހާގެ އެއްޗެހި ކިޔާ މީހާގެ ޙާލަތަށް ބައްލަވާލަފަ، ހީލިފަތްދޮށުގަ އިސްތަށިތައް ދާހިތްލާ ކަމުގަ ވެއްޖެއްޔާ ދެން ހީވާނީ އެހެން ކަހަލަ ކަމެއް ކިޔާދޭކަށް ނުކެރޭ. އެއީ އެ ސާފު ޠާހިރު މީހުންގެ ޙާލަތު. އެކަމަކު ސާފު ޠާހިރު މިވަނީ ޖޯޖް ބުޝްގެ ސާފު ޠާހިރުކަން، ބިލް ކްލިންޓަންގެ ސާފު ޠާހިރުކަން، ނުވަތަ ޔޫރަޕްގެ ސާފު ޠާހިރުކަން. އެބަ އޮތްތާ ޙަދީޘް ކުރައްވާފަ، لن تقوم الساعة، ޤިޔާމަތެއް ނުވާނެ، حتى تأخذ أمتي ما أخذ القرون السابقة. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ކާފަރުންނަށް މީސްތަކުންނަށް ތަބާވެއްޖެއުމަށް ދާންދެން ޤިޔާމަތެއް ނުވާނެ. އެހެންވީމަ ޤިޔާމަތްވުމުގެ ޢަލާމާތެއް މީ. އަޅުގަނޑުމެން ކާފަރުންގެ މީސްތަކުންނަށް ތަބާވެގެން މިދަނީ. މާބޮޑަށް ޒީނަތްތެރިވެގެން މިދަނީ. މާ ޠާހިރުވެގެން މިދަނީ. އިސްލާމް ދީނުގަ ނެތް ޠާހިރުކަމެއް ގެނެސްގެން މިއުޅެނީ. ޢުމްރާއަށް ޙައްޖަށް އެބޭފުޅުން ވަޑައިގަންނަވާއިރު ހަމަ އެހާ ޠާހިރު ވަޑައިގެން ތިއްބަވާނެ. އެކަމަކު ސުންނަތުން ސާބިތުވާ ކަންތައްތަކެއް ނުކުރައްވާ. ވަނާތަކުގެ އިސްތަށިތަކެއް ނުބާލާ، ހީލިފަތްދޮށުގެ އިސްތަށިތަކެއް ނައްޓައެއް ނުލާ. އިސްލާމީ ޝަރީޢަތުގަ މި ހުރިހާ ކަންތައްތަކަކީ މި އައިސްފަ ހުރި ކަންތައްތައް. އަނެއްކާ ޙައްޖަށް ޢުމްރާއަށް އިޙްރާމް ބެންނުމަށްޓަކާ ކުރުން ސުންނަތްވެގެންވާ ކަންތައްތަކެއް. އެކަމަކީ އެއީ އަޅުގަނޑުމެން އެނގިގެންވާ ކަންތައްތަކެއް ނޫން. ކިތައް ބޭފުޅުންތޯ ޙައްޖަށް 80,000، 90,000 ރުފިޔާ ދީފަ ދާއިރުގަ ފުރިހަމަ ޙައްޖެއް ދާން ބޭނުން ނުވާނީ ކާކުތޯ؟ އެކަމަކު ހީލިފަތްދޮށުގެ އިސްތަށިތައް ވެސް ދެން އުފުރުން ސުންނަތުން ސާބިތުވަނީ. ސުންނަތުން ސާބިތު އުފުރުން. ނޫފުރޭ ކަމަށް ވެއްޖިއްޔާ ބޭނުންވެސް ރަނގަޅުތާ. އުފުރީމާ ހީރުބެދުމުގެ ބާރު ގަދަވެ، ހަމުގެ ބާރު ގަދަވެ، އަދި ކޮނޑުގެ ވެސް ބާރު ގަދަވެ. އެހެން ނަމަވެސް ބޭލީމާ ހައްތާ އިސްތަށިތައް ގިނަވެގެން ހައްތާ އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހޭނެ. އެހެން އެ އިސްލާމީ ޝަރީޢަތުގަ ކަމެއް އާސްވެއްޖެ ކަމަށް ވެއްޖެ ޑޮކްޓަރީ ގޮތުން އެކަމުގަ އޮތީ އަޅުގަނޑުމެންނަށް މުޅިން ވެސް ހެޔޮ ކަންތައް. އަޅުގަނޑުމެން ނޭނގޭނެ އޭގެ ސަބަބެއް. ފަހަރެއްގަ ނޭނގިދާނެ. ޞަޙާބީން ވެސް ނޭނގުނުތާ ފުރަތަމަ އޫރުމަސް ޙަރާމް ކުރެއްވީމާ އެއްގޮތަކަށް ސުވާލު ނުކުރޭ ކީއްވެގެން ހެއްޔޭ؟ މަހެއް އެ ދޯ؟ އެއްގަމު ޖަނަވާރެއްގެ މަހެއް އެ. އެކަމަށް ސުވާލު ނުކުރޭ. މިހާރު އަޅުގަނޑުމެންނަށް އެނގެނީ ސައިންޓިފިކް ހޯދުންތަކުން އޭގަ އެބަ އޮވޭކަން ޓީނިއާ ސޯލިއަމް ކިޔާ ފަންޏެއް އިންސާނާގެ ހަށިގަނޑަށް ދިޔާމަ 5 މީޓަރަށް ދިގުވެގެން ގޮސް އިންސާނާގެ ހަށިގަނޑުގެ މަސްތައް ކައި އިންސާނާ މުޅިން ހަލާކުވެގެން ދާނެކަން. އެހެންވެގެން މިހާރު އޫރުމަސް ވިއްކަމުން ހުންނައިރުގަ އޭގެ ހަންގަނޑަށްވުރެ ދަށުން އެތައް ގުނައަކަށް ކަނޑައިގެން އެތައް ކަންތައްތަކެއް ކޮށްގެން އެ އެއްޗިހިތައް ކެވޭވަރު ވަނީ. އެވަރުން ވެސް އެ ކާ މީހުންގެ ނޯންނާނެ ޣީރަތްތެރިކަމެއް، ލަދެއް ނޯންނާނެ، ލަދު ހަޔާ ކެނޑިފަ އޮންނާނެ. އެއީ އޫރުމަހުގެ ޓިޝޫތައް ހުންނަ ގޮތުގެ ސަބަބުން. ހަމަ އެގޮތަށް އެމީހުން ގަޔާގަ އޮންނާނެ ފާޑެއްގެ ލައްތަކެއް ޖަހާފަ. ފެންނައިރު ވެސް އެނގޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މިކަންތައްތައް އެނގުނީމަ އީމާންކަން ވަރުގަދަވާނެ. އެހެންނޫންތޯ؟ ވަރުގަދަވީމަ އަޅުގަނޑުމެންނަށް އެކަންތައްތަކުން އަސްލުގަ މިހާރު ސައިންޓިފިކް ގޮތުން ހެކިތައް ފެނުނީމަ އަޅުގަނޑުމެން އީމާންކަން ވަރުގަދަވާނެ. އެކަމަކު މި ހެކިތައް ފެނުނީމަ އަޅުގަނޑުމެން އީމާންކަން ވަރުގަދައެއް ނުވޭ. އީމާންކަން ހައްތާ ދަށްވެގެން ދަނީ. ލާދީނީވެގެން އަޅުގަނޑުމެން ގިނަ ކުދިން މި ދަނީ. އެހެންވީމަ މި އިސްލާމީ ޝަރީޢަތުގަ އައިސްފަ ހުރި ކަންތައްތައް ޠާހިރުވުމަށްޓަކާ އެކަމެއް އަޅުގަނޑުމެން ނުކުރޭ. ނުކޮށް އަޅުގަނޑުމެން މި ތަބާވަނީ ކާފަރުވެގެން މީސްތަކުންނަށް. ކޮންމެއަކަސް މި އިސްލާމީ ޝަރީޢަތުގަ ލެއްވިފަ މިވާ ތަޢައްދުދު ޒައުޖާތް، ޕޮލިގަމީ، މީ ވަރަށް ގިނަ އިޤްތިޞާދީ، ސިޔާސީ އަދި އިޖްތިމާޢީ ފައިދާތައް ވާ އެއްޗެއް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަންތައްތަކަށް ބަލާލާނަން. ދަންނަ ބޭކަލުން ވިދާޅުވެފަ ވަނީ، ޖުމްހޫރު ދަންނަ ބޭކަލުން ވިދާޅުވެފަ ވަނީ، މީ ގިނަ އަނބިންނާ ކައިވެނި ކުރުމަކީ އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އޭގެ ތެރެއިން ބައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ އެއީ ސުންނަތެކޭ. ޒާހިރީ މަޒްހަބުގެ ބޭފުޅުންނާ އަދިވެސް ޙަންބަލީ މަޒްހަބުގެ ބައެއް ބޭފުޅުން ވިދާޅުވެފަ ވަނީ، ވަރަށް މަދު ބަޔަކު ޒާހިރީ މަޒްހަބުގެ އެންމެ ވިދާޅުވެފަ ވަނީ، ގިނަ އަނބިންނާ ކައިވެނި ކުރުމަކީ އެއީ ވާޖިބެކޭ. ގިނަ އަނބިންނާ ކައިވެނި ކުރުމަކީ ވާޖިބެކޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މިވަނީ އަމުރު ކުރައްވާފައި. فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع. އަމުރު ކުރައްވާފަ މިވަނީ ދޭއް ތިނެއް ހަތަރަކާ ކައިވެނި ކުރުމަށޭ. އެހެންވީމަ އަމުރުގެ އަސްލަކީ އެ ވާޖިބެއް. ވާޖިބެއް ކަމުގަ ވެއްޖިއްޔާ އެ ޖެހޭނެ ކޮންމެ ބޭފުޅަކު އެ އަމަލު ކުރަން ޖެހޭނެ. ދެން ދަންނަ ބޭކަލުން މެދުގަ އިޚްތިލާފު އުފެދިފަ އޮންނަނީ އަސްލަކީ ގިނަ މީހުންނާ ކައިވެނި ކުރުންތޯ ނުވަތަ އަސްލަކީ އެކަކާ ކައިވެނި ކުރުންތޯ. ޝޭޚް ޢަބްދުލް ޢަޒީޒް ބިން ބާޒާ އަދި ޢަބްދުލް ޢަޒީޒް ބިން ބާޒް ފަދަ ބޮޑެތި ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އަސްލަކީ އެއީ ގިނަ އަނބިންނާ ކައިވެނި ކުރުމޭ. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ފައްޓަވާފަ މިވަނީ ވެސް ދެޔަކުންނޭ. ދެޔަކުން ފައްޓަވާފަ ވަޙީ ކުރައްވާފަ ވަނީ فإن خفتم ألا تعدلوا فواحدة. ޢަދުލުވެރި ނުވެވިދާނެ ކަމުގެ ބިރު ހީވާ ކަމުގެ ދެނޭ އެކަކަށް ދާންވީ. އެހެންވީމަ އެކަކަށް މި ދިޔައީ އަސްލަށް މީހާޔަށް ނުހުރެވުމުގެ ސަބަބުންނޭ. އަސްލުގަ އޮތް ކަންތައްތައް ނުކުރެވުމުގެ ސަބަބުންނޭ މި ދިޔައީ އެކަކަށް. އެހެންވީމަ އަސްލަކީ ދޭއް ތިނެއް ހަތަރަކާ ކައިވެނި ކުރުމޭ. އެހެންވީމަ އެންމެ ފުރިހަމަވެގެންވާ ގޮތަކީ ދޭއް ތިނެއް ހަތަރަކާ ކައިވެނި ކުރުމޭ. ދެން އެމީހަކަށް މިބުނާހެން އެންމެނަކީ ބިރުވެތިވާ މީހުން ކަމުގަ ވެއްޖިއްޔާ، އެންމެނަކީ ބިރުގަންނަ މީހުން ކަމުގަ ވެއްޖިއްޔާ، ޑަރޕޯކުން ކަމުގަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އެންމެން ވެސް ކައިވެނި ކުރާނެ ކޮންމެ މީހަކު އެކަކާ ބިރު ގަންނަ ކަމުގަ ވެއްޖިއްޔާ. މީ އަޅުގަނޑު އިނގޭތޯ އަނެއް ވާހަކަ ދެއްކުމުގަ ގެންގުޅޭ އަނެއް ތިބޭފުޅުން އެއްގޮތަކަށް ވެސް މަލާމާތް ކުރަނީކީ ނޫން މީ. އެކަމަކު މަޖާ ކުރުމަށްޓަކާ އަޅުގަނޑު ގެންގުޅޭ އުސްލޫބެއް މީ. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ ހަމަ އަޅުގަނޑުމެން ކޮންމެ ފިރިހެނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޣަރީޒާ ލައްވާފަވާ އަދި މިކަމަށް އެދޭ ޒުވާންތަކެއްކަން އަދި ޒުވާން ނޫންކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް ހަމަ އެކަމަށް އެދޭ މީހެއްކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ޙާލަތާ، އަޅުގަނޑުމެންގެ އަނބިންގެ ޙާލަތާ، އަޅުގަނޑުމެންގެ އަންހެން އުޚްތުންގެ ޙާލަތު ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް މިވަނީ އެކަންތައް ކުރުމަށް ނުކުޅެދިފައޭ. ނުވަތަ ކުރުމަށް އުނދަގޫވެފައޭ މިވަނީ. އެހެންނަމަވެސް އެކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮންމެވެސް ބަޔަކު ޤުރުބާނީތަކެއް ވެގެން، ބަދުނާމްތަކެއް ވެސް ބޮލުގަ އަޅައިގެން، އަދިވެސް އެހެން ކަންތައްތަކެއް ކޮށްގެން މިކަންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ފެތުރިގެން ދާނީ. ފެތުރިގެން ނުދާކަމުގަ ވެއްޖިއްޔާ ފިތުނަ ފަސާދަ ފެތުރިގެން ދާނީ. މީގެ 3 އަހަރު ކުރިން އަޅުގަނޑު ޗުއްޓީން އައިމަ، އޭރުގެ އަގާ މިހާރުގެ އަގާ ހިލޭ އަންހެނުން ލިބޭ ގޮތް ވަރަށް ތަފާތުވެގެން ހިނގައްޖެ. މިހާރު އެބަ ލިބޭ 50 ރުފިޔާ ވެސް، 25 ރުފިޔާ ވެސް، 100 ރުފިޔާ. މި ތިބޭފުޅުންނަށް އަގު ކިޔާލަނީކީ ނޫން. އެކަމަކު މިހާރު މުޖްތަމަޢުގަ މިވަނީ ކުރީގެ އަގާ މިހާރު ވަރަށް ބޮޑަށް ތަފާތުވެފައޭ ހިލޭ އަންހެނުން ލިބޭ އަގު. އެއީ ކީއްވެގެން؟ ގިނަވެގެން ދާ ވަރަކަށް އެއްޗެއްގެ އަގު ވެސް ބާޒާރުގަ ވެއްޓިގެން ދާ. އެއްޗެއް މުޖްތަމަޢު ތެރޭގަ ބާޒާރުގަ ގިނަވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ އޭގެ އަގު ނުވެއްޓޭތޯ؟ ވެއްޓޭ. އެހެންވީމަ އަންހެނުން މުޖްތަމަޢުގަ ގިނަވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އަގު ކޮންމެ ގޮތެއް ވިޔަސް ދަށްވެގެން ދާ. އެހެންވީމަ ކުރީގެ އަގާ މިހާރުގެ އަގާ ވަރަށް ތަފާތު. އެހެންވީމަ މި ނިކަމެތިކަން އަޅުގަނޑުމެންގެ އުޚްތުންނަށް ދިނުމުގެ ބަދަލުގަ ކީއްވެގެންތޯއޭ އެ އުޚްތުންނަށް ޢިއްޒަތާ ޝަރަފުވެރި މަޤާމް ނުދޭންވީ؟ ކީއްވެގެންތޯއޭ ނުދޭންވީ؟ އަނެއްކާ އެ އުޚްތުން ކީއްވެގެންބާއޭ ޢިއްޒަތާ ޝަރަފުގެ މަޤާމް ނުހޯދަނީ؟ ނިކަމެތި ފިރިހެނުން ކުޅޭ ކުޅޭ އެއްޗަކަށް ހަދައިގެން ހިތުހުރި ގޮތަށް ހެދުމުގެ ބަދަލުގަ އަބުރުވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ޢިއްޒަތްތެރިކަމާ، ޝަރަފުވެރިކަމާ އެކުގަ ޞާލިޙް އަނބަކަށް ވާށޭ. ޞާލިޙް އަނބަކަށް ވާށޭ، އަނެއްކާ ޖެހިލުން ނުވާށޭ. މީ އިސްލާމީ ޝަރީޢަތުގަ ވާ ކަމެކޭ، މިކަން ކުރެވުމަށްޓަކާ ޖެހިލުން ވެވަޑައި ނުގަންނަވާށޭ. މީ ސަވާބު ވަރަށް ބޮޑު ކަމެކޭ. އެހެނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑު ދެންމެ ބަޔާންކޮށްދިން ޙަދީޘްގަ އެ ބަޔާންކޮށްފަ ވަނީ އެ 50 ޞަޙާބީންގެ ދަރުމަޔާ ސަވާބު އެބަ ލިބޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، ކީއްވެގެން ތޯއޭ އެ ގިނަގުނަ ސަވާބެއް ލިބިގެން ދަނީ؟ އެއީ، މިހާރު އަޅުގަނޑުމެންނަށް ނެތޭ އެކަންތައްތައް ކުރުމަށްޓަކާ ހިތްވަރުދީ، ފޯރިދީ، އެކަމަށް މަގުދައްކާނެ ހަމަ އެކަކުވެސް. އެކަމަކު ޞަޙާބީންގެ ދުވަސްވަރުގަ ވަރަށް ބޮޑަށް އެކަންތައް އޮތް. ހުރިހާ ހެޔޮކަންތައްތަކަށް ގޮވާލާ މީހުން ތިބި. ހެޔޮކަމެއް ކުރާކަމުގަ ވެއްޖެ އެކަމަށް ހިތްވަރުދީ، އެކަމަށް ސާބަސްދީ، އެކަމަށް ފޯރިދޭ މީހުން ތިބި. އެކަމަކު މިހާރު އެކަން ކޮށްފިކަމުގަ ވެއްޖެ ކުރާ އުޚްތަކުވެސް ކުރާ އަޚަކުވެސް ޒިންދަގީ ދުއްވާލާ. ދިރި ހުއްޓާ އެކަންތައް ކުރާ އުޚްތުންވެސް މަރާލަނީ. ދިރި ހުއްޓާ މަރާލަނީ. ކުރިމައްޗަށް އައިސް ދެން ތިބި އުޚްތުން ބުނަނީ މުޖްތަމަޢު ތެރޭގަ ތިބި މީހުން، އާ، ފެށީ ދޯ؟ ރަށީގެ ދެބައިކުޅަ އެއްބަޔަކާ. އެހެން ނޫން ކަމުގަ ބުނާނީ ކީކޭ؟ ކަލޭ ހަމަ ކަލޭގެ ފިރިމީހާ ކަމެއްވެސް ނުކޮށްދެވޭ މީހެއް. ދެން އޭނަ ކިހިނެއް ސާބިތުކޮށްދޭނީ އޭނަ ކަންތައްތައް ކޮށްދެވޭ ކަމަށް؟ ކިހިނެއް ސާބިތުކޮށްދެވޭނީ؟ ޖަވާބެއްވެސް ނުދެވޭ ކަހަލަ ސުވާލުތައް ކޮށްގެން ހަމަ ދިރި ހުއްޓާ މަރާލާނީ. ދެން އެވަރު ވާ ކަމުގަ ވެއްޖެ ކިހިނެއްތޯ އެކަހަލަ ކަންތައްތަކެއް ހެދެވޭނީ؟ މުޅި މުޖްތަމަޢުގަ މިތިބެނީ ދެ ކޮނޑުގެ ދޭތެރެއިން ބޯ ފަޅާފަ ހުރި ކަމުގަ ވިޔަސް ކުދި ކުދި ޝައިޠާނުތަކެއް މިތިބެނީ. އިންސީންގެ ތެރެއިން ވެސް ޝައިޠާނުން އެބަ ތިބިކަން އަޅުގަނޑުމެންނަށް އެނގޭ، ޖިންނީންގެ ތެރެއިން ވެސް ޝައިޠާނުން އެބަ ތިބި، ސުންނަތްތަކާ ޚިލާފަށް އުޅޭ މީހުން އެބަ ތިބި، ޢިލްމާނީ ކަންތައްތަކުގަ އުޅޭ މީހުން އެބަ ތިބި، ލާދީން ފަތުރަން އުޅޭ މީހުން އެބަ ތިބި، ސުންނަތާ ދެކޮޅަށް ހަނގުރާމަ ކުރާ މީހުން އެބަ ތިބި. މި ހުރިހާ ކަންތައްތަކާ ދެކޮޅަށް އަޅުގަނޑުމެން މިކަންތައް މި ކުރަނީ ކުރީމަ ކިހާ ގިނަ ސަވާބު ލިބިގެން ދާނެތޯ؟ އެހެންވީމާ ޢިލްމުވެރިން ވިދާޅުވަނީ އެހާ ގިނަ ސަވާބެއް ލިބިގެން ދަނީ އެކަންތައްތައް ކުރުމަށްޓަކާ މަގުފަހިވާނެ އެއްވެސް ވަސީލަތެއް ނޯންނާނެ. މަލާމާތާ ފުރައްސާރަޔާ ޖެއްސުމާ ދެން ކިޔާނެ ކަމެއް ނެތް، ހިތަށް އައިހާ އެއްޗެއް ބުނަމުން ދާނެ. އަޅުގަނޑުމެން ތުނބުޅި ބަހައްޓާލީމަ ވައްހާބީ ވިޔޭ ބުނާނެ، ވަޒީފާއިން ކަނޑާލާނެ، ބޭރު ކޮށްލާނެ، ގެއިން ވެސް ބޭރު ކޮށްލާނެ، ބައެއް ފަހަރު މައިންބަފައިން. ދެން އެހާ އުނދަގޫ ދަތިތަކާ ކުރިމަތި ލީމަ އަޅުގަނޑުމެންނަށް މިހާ ގިނަ ސަވާބު ލިބިގެން މިދަނީ. އެހެންވީމަ 50 ޞަޙާބީންގެ ސަވާބު ހޯދަން ބޭނުން ނުވަނީ ކާކުބާ؟ ބޭނުން ނުވޭތޯ އަޅުގަނޑުމެން 50 ޞަޙާބީންގެ ސަވާބު ހޯދަން؟ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، އަޅުގަނޑުމެންގެ އުޚްތުންނަށް ވެސް ލިބިގެންދާނެ ސަވާބު. އެންމެ ބޮޑު ސަވާބު ލިބިގެންދަނީ މީހާޔަށް ތަޙައްމަލް ކުރަން ދަތި އުނދަގޫތަކާ ކުރިމަތިލުމުން. ހަމަ ޔަޤީނުން ވެސް މިފަދަ މުޖްތަމަޢެއްގެ ތެރޭގަ، މިފަދަ ފުރައްސާރަ ކުރުމާ، މިފަދަ މަލާމާތާ، މިފަދަ ނޭއްގާނީ ވާހަކަތަކުގެ ތެރޭގަ އުޚްތަކު އެކަމަށް އޭނަ ކެތްތެރިވެގެން، އެކަމުގަ އޭނަ އިސްލާމް ދީނުގެ މަތީގަ ސާބިތުވެގެން އެކަމުގަ ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ ވަރަށް މަތިވެރި އަޖުރު ލިބިގެންދާނެ. ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، إنما يوفى الصابرون أجرهم بغير حساب. ޙިސާބެއް ނެތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޖުރު ދެއްވަނީ. ޙިސާބެއް ނެތި. އެހެން އެއްވެސް ކަމެއްގެ ނެތޭ ޙިސާބެއް ނެތި އަޖުރު ދެއްވާނެ ކަމަށް. އެކަމަކު މިއޮތީ ކީރިތި ޤުރްއާނުގަ މިއޮތީ ކެތްތެރިންނަށް ޙިސާބެއް ނެތި އަޖުރު ދެއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ކެތްތެރިވާން ޖެހޭ. މަލާމާތާ ފުރައްސާރަ އާދޭ. ގާތްތިމާގެ މީހުންނާ މަންމަޔާ ބައްޕަވެސް އެކަމާ ދެކޮޅަށް ހިފާނެ. އެހެންވެ މިއަދު 50 ޞަޙާބީންގެ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބެނީ ކީއްވެކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. އަނެއްކާ އެކަމުގަ އުޅޭ އިރުގަ އަޅުގަނޑު ވިސްނާލިއިރުގަ 24 ގަޑިއިރުގަ އަންހެން ކުއްޖާ އެކަމުގަ ކެތްތެރިވެ އިނދެއްޖެ ކަމުގަ ވެއްޖެ 24 ގަޑިއިރުގަ ސަވާބު ލިބިގެން އެބަދޭ. 24 ގަޑިއިރު. އޭނަގެ ހިތަށް މީހުން ކުރާ މަލާމާތާ، ފުރައްސާރަޔާ، އެ ކިޔާ އެއްޗީގެ ސަބަބުން އޭނަ ހިތަށް އެ އަސަރު ކުރީމަ، 24 ގަޑިއިރު އޭނަ ސަވާބު ލިބިގެން އެބަދޭ. އެހެންވީމަ ކާކުތޯ މިފަދަ މަތިވެރި ކަމެއް ބިންމަތިން ނެތިގެން ދާއިރުގަ ކުރުމަށްޓަކާ ތައްޔާރަށް ހުރީ؟ އެފަދަ ބަޔަކު އަޅުގަނޑުމެން އުފައްދަންވީ. އަނެއްކާ މީގަ މޮޅުކަމަކީ އަޅުގަނޑުމެންނަށް އެކަން އެނގޭއިރު ބައްޕަމެން ވެސް އަޅުގަނޑުމެންގެ ބައްޕަމެން ވެސް ނުވަތަ އަޅުގަނޑުމެން ފަދަ ބަފައިން ވެސް އެކަމަށް ތާއީދެއް ނުކުރޭ. އެކަމަށް ތާއީދެއް ނުކުރޭ. ހެޔޮލަފާ ޞާލިޙް، ޚުލުޤު ގޮތުން ރަނގަޅު، ދީނު ގޮތުން ރަނގަޅު ކުއްޖަކު އަތުވެއްޖެ ކަމަށް އަޅުގަނޑުމެން ނުކޮށްދޭނަން ދެވަނަ. ނުކޮށްދެވޭނެ ބުނާނެ. އެހެން މިފަދަ މުޖްތަމަޢެއް ތެރޭގަ ތީކީ އެއްގޮތަކަށް ޤަބޫލު ކުރެވޭނެ ވާހަކަތަކެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ސުންނަތްތައް ދިރުވަން ނޫޅެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ދެން ކޮންބައެއްތޯ ދިރުވާނީ؟ އަޅުގަނޑުމެން އެކަމަށް އަޅުގަނޑުމެން ހިތްވަރުދީ، އަޅުގަނޑުމެން އެކަން ކުރިއެރުވުމަށްޓަކާ މަސައްކަތް ނުކޮށްފި ކަމުގަ ވެއްޖެ ދެން ކޮންބައެއްތޯ މަސައްކަތް ކުރާނީ؟ މަލާމާތާ ފުރައްސާރައިން އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވެއްޖިއްޔާ ސުންނަތްތައް ނެތިގެން ހިނގާދާނެ. ތުނބުޅި ވެސް އަޅުގަނޑުމެން އޭރުން ބާލަން ޖެހޭނެ. ފައިކުރު ވެސް އަޅުގަނޑުމެން ތިރީގަ ހުންނަން ޖެހޭނެ. ދެން ޖެހުނު ކަންތައް ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ ހަމަ ސިއްރިއްޔާތުގަ ވިސްނާގެން މީހުންގެ މަލާމާތާ ފުރައްސާރަ ނާންނަ ގޮތަށް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންނަކާ ޔޫރަޕްގެ މީހުންނަކާ ވަކި ތަފާތެއް ނާންނާނެ. އެހެން ވާނެ. އެހެންވީމަ މިކަން އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ މިދަނީ ދުވަހެއް ދުވަހަކަށް ނެތެމުން. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ މިކަން ދިރުވޭތޯ. ތެދެއްމެ ފުރަތަމަ މަސައްކަތް ކުރާ މީހާއަށް ވަރަށް ބޮޑެތި މަލާމާތްތަކާ، ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ، ވަރަށް ބޮޑަށް ފުރައްސާރަޔާ، ވަރަށް ބޮޑަށް އެހެނިހެން މި މީސްތަކުންގެ އެކަލަ ހަޑި މުޑުދާރު ބަސްތައް އޭނާ ދިމާލަށް އަންނާނެ. އަދި އެ ކުރާ އުޚްތުންގެ ދޭތެރޭގަ ވެސް އޮންނާނެ ވަރަށް ބޮޑެތި ފިތުނަ. ތަޙްޤީޤުގެ އެ ކަންތައްތަކީ ޢާއްމުވެފަވާ ކަންތައްތަކަށް ނުވާތީ އަޅުގަނޑު ނުދަންނަވަން. ބައެއް އުޚްތުންނަށް ފައިސާގެ ތަނަވަސްކަން ލިބުނީމާ، ނުވަތަ ފައިސާ އޭނާ ބޭނުންވާވަރަށް ލިބުނީމާ އެކަމުގަ ރުހިގެން އެބަ ތިބި. އެކަމަށް މީ ﷲއަށްޓަކާ ކުރާ ކަމެއް ކަމުގަ ވާނީ، އެ ކޮންމެ ފައިސާއަށްޓަކާ ދަހިވެތިވެގެން އެކަން ކޮށްގެނެއް ނޫން. ﷲއަށްޓަކާ ކޮށްގެން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ އަންހެން މީހާ އައިސް ބުނަނީ ކީކޭ؟ ތިމަންނަ ބޭނުމޭ، ތިމަންނަ ހުށަހަޅަމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. ބޭނުންވެވަޑައިގެންފި ކަމުގަ ވާނަމަ ތިމަން ކަމަނާ ކައިވެނި ކުރައްވާށޭ، ބޭނުން ނޫން ކަމުގަ ވެއްޖިއްޔާ ދެން އެހެން މީހަކަށް ދެއްވާށޭ. އެތަނުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއް ޙަދީޘްފުޅު ކުރެއްވީމާ، ޞަޙާބީއަކު ތެދުވެ ދަންނަވަނީ ތިމަންނާ ކައިވެނި ކޮށްދެއްވާށޭ. ޙަދީޘް ކުރައްވަނީ ކަލެއަށް އޭނާ މަހަރަށް ދެވޭނެ އެއްޗެއް، ދޭނެ އެއްޗެއް އެބައޮތް ހެއްޔޭ؟ އެއްވެސް އެއްޗެއް އެބައޮތް ހެއްޔޭ؟ ދޭނެ އެއްޗެއް ނެތޭ. އަޅެ ހޯދާބަލާށޭ، ދަގަނޑު އަނގޮޓިއެއް ވެސް ހޯދާބަލާށޭ. ދަގަނޑު އަނގޮޓިއެއް ވެސް ނުލިބޭ. އޭނަ ލައިގެން ހުރީ އެންމެ ފޭރާމެއް. އޭގެން މަތި ނިވާކޮށްފަ ހުރީ، ތިރި ނިވާނުވެ، ތިރި ނިވާކޮށްފަ ހުރީ، މަތި ނިވާނުވެ. ދެން ޙަދީޘް ކުރައްވަނީ އެއްވެސް އެއްޗެއް، ދެން ބުނަނީ ކީރިތި ޤުރުއާންގެ އެއްވެސް މިންވަރެއް ދަސް އެބަހުރި ހެއްޔޭ؟ ވިދާޅުވަނީ އާނއެކޭ، ވަރަށް ކުޑަކުޑަ މިންވަރެއް ދަސް އެބަހުރި. އޭގެ މައްޗަށް އެއީ ރަނެއް ކަމަށް ހައްދަވާފަ އެ އަންހެން މީހާ ކައިވެނި ކޮށްދެއްވާނެ. އަނެއްކާ އަޅުގަނޑުމެން ރޭގަ ވެސް ބަލާލީމުން ފަޤީރުކަމަށް އަޅުގަނޑުމެން ބިރުވެތިވެގެން ނުވާނެ. ފަޤީރު ވެދާނެ ކަމަށް ބިރުވެތިވެގެން ނުވާނެ. އެއީ އަޅުގަނޑުމެން މާބޮޑަށް ބިރުގަންނަނީ. އަޅުގަނޑުމެންގެ ފުރިހަމަ ޞިއްޙަތެއް ހުރެއްޖެ ކަމަށް ވަންޏާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒުޤު ދެއްވާނެ. ކީކޭ އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަ އަޅުގަނޑުމެންގެ މަންމަ ޢާއިޝާގެ ރިވާޔަތުގަ އަންނަނީ، تزوجوا النساء، އަންހެނުންނާ ކައިވެނި ކުރާށޭ. ليأتينكم بالمال، އެކަނބަލުން އަންނައިރުގަ މުދަލާ ގެނެ އަންނާނެ. އެކަނބަލުން ކާނެ އެއްޗިއްސާ، ބޯނެ އެއްޗިއްސާ، ހުރިހާ އެއްޗަކާ ހިފައިގެން އަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ ވަނީ ލައުޙުލް މަޙްފޫޡުގަ. އެކަނބަލުން އެދުވަހު ކާނެ އެއްޗިއްސާ، އެދުވަހު ބޯނެ އެއްޗިއްސާ، ހުރިހާ އެއްޗެއް ލިޔުއްވާފަ ވަނީ. އެ އެއްޗިއްސަށް ލިބޭނެ. ﷲގެ ރަޙްމަތުން ލިބޭނެ. އެގޮތަށް ބިރުގަންނާނެ ކަމެއް ނެތް. އަނެއްކާ އަނެއް އާޔަތުގަ އޮންނަނީ ކީކޭ؟ وأنكحوا الأيامى منكم والصالحين من عبادكم وإمائكم إن يكونوا فقراء يغنهم الله من فضله. އެއީ ފަޤީރުން ކަމުގަ ވެއްޖިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމުން އެބައިމީހުން މުއްސަނދިކޮށްދެއްވާނެ. އެބައިމީހުން މުއްސަނދިކޮށްދެއްވާނެ. ރިވާޔަތެއްގަ އައިސްފަ އެބައޮތޭ އެއް ރިވާޔަތުގަ އަންހެން ފިރިހެނަކު އައިސް ޝަކުވާ ކުރަނީ ފަޤީރުވެގެން. ބުނީ ދެވަނަ މީހާ ކައިވެނި ކުރާ. ކައިވެނި ކުރާށޭ ފުރަތަމަ. ކައިވެނި ކުރައްވާށޭ ޙަދީޘް ކުރައްވަނީ. ދެން އަނެއްކާ އޭނަ ކައިވެނި ކޮށްގެން އަނެއްކާ އައިސް ޝަކުވާ ކުރަނީ ފަޤީރުކަމާ ބެހޭ ގޮތުން. ދެން އަނެއްކާ އައިސް ވިދާޅުވަނީ ޙަދީޘް ކުރައްވަނީ ކައިވެނި ކުރައްވާށޭ. އެގޮތަށް ތިންވަނަ މީހާ ހަތަރުވަނަ މީހާ ކައިވެނި ކުރެއްވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއްސަނދިކަން ދެއްވި ކަމުގަ ރިވާޔަތުގަ އައިސްފަ ވަނީ. އެ ރިވާޔަތުގެ ޞައްޙަ ނުޞައްޙަކަމާ އަޅުގަނޑަކަށް ނޭނގެ ބަލާލަން ޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ މި އުންމަތުގެ އެންމެ ހެޔޮ މީހާގެ އެންމެ ގިނަ އަނބިން ތިބި. ކާކުތޯ މި އުންމަތުގެ އެންމެ ހެޔޮވެގެންވާ މީހާއަކީ؟ އަޅުގަނޑުމެންގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރާ ނުވަ އަނބިން ގެންގުޅުއްވި. 3 މަސް ވަންދެން ގޭގަ ރޯފިލުވާ ކާއެއްޗެއް ނުކައި ހުންނެވި. 3 މަސް ވަންދެން. 3 މަސް ވަންދެން. އަވަހާރަވެވަޑައިގެންނެވިއިރުގަވެސް އެކަލޭގެފާނުގެ އެ އައްޑަނަކޮޅު ރަހުނެއް ގޮތުގަ ޔަހޫދީއަކަށް ދީފަ، ޔަހޫދީގެ އަތުން ކާއެއްޗިކޮޅު ނަންގަވައިގެން ހުންނެވި. ކޮންތާކުތޯ އޭރުގަ އައްޑަނަކޮޅު އޮތީ؟ ޔަހޫދީ އަންހެނެއްގެ އަތުގައި. 3 މަސް ވަންދެން ޢާއިޝާ ވިދާޅުވަނީ، ކައްކައިގެން ރޯފިލުވާ ކާއެއްޗެއް ތިމަންނަމެން ގޭގަ ނޯންނާނެ ކާފަ. 3 މަސް ވީއިރުގަ. ގަނޑުވަރެއްގައި ވެސް ނޫނޭ އުޅުއްވީކީ. ކޮންމެ ރެއަކު ދަމު ނަމާދު ކުރައްވާއިރުގަ، ތަހައްޖުދު ނަމާދު ކުރައްވާއިރުގަ، އަތްޕުޅު ނުވަތަ ފައިންޕުޅު ނަންގަވަން ޖެހޭ ސަޖިދަ ކުރުމަށްޓަކާ. އެހާ ކުޑަކުޑަ ތަންކޮޅެއް މީ. މީ ޙަޔާތަކީ. އެކަމަކު އަޅުގަނޑުމެންނަށް މިއަދުގެ ޙަޔާތް ކިހިނެއް ވެގެން މިއުޅެނީ؟ މާ މުއްސަނދި، މާ މުއްސަނދި ގޮތުގަ އުޅޭތީ އަޅުގަނޑުމެން ވެސް ބޭނުންވަނީ އެ ޙަޔާތުގަ އެހާ މުއްސަނދިކަން މަތީގަ އުޅެން. އެހެން ވެއްޖެ ކަމަށް އަޅުގަނޑުމެން ނޫޅެވޭނެ ދުނިޔޭގަ. އަޅުގަނޑުމެންގެ ޙަޔާތް އަޅުގަނޑުމެންގެ ކުޅަދާނަކަމާ އެއްވަރަށް ތިރި ނުކުރާ ކަމުގަ އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ. ދެން އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެންނަކަށް ހަމަ ޔަޤީނުން ވެސް އެކަކާ އިންނަން ބަލާ ކަމުގަ ވެއްޖެއްޔާ މިއަދު ކޯޓުތަކުން ވެސް އެވަނީ ކިތައް ހާސް؟ 10,000. ދެމީހުންނާ ވެއްޖެ 15,000 ކަންނޭ، 20,000 ކަންނޭ. ދެވަނަ މީހަކާ، މި ތިންވަނަ މީހަކާ ވެއްޖެ 15,000 ނުވަތަ 20,000. އަނެއްކާ އޭގެ އިތުރަށް ނުލާހިކު ހުރަސްތަކެއް އެބަ އަޅާ. ކައިވެނި ކުރުމަށްޓަކާ ދެވަނަ މީހާ އޭނަ ގޭގަ ވެސް ބެހެއްޓިޔަ ނުދޭނެ. އޭނަ ފަޟީޙަތް ކުރުމަށްޓަކާ ކޯޓަށް ވެސް ގެންދާނެ. ގެންގޮސްގެން އޭނަ ކުރިމަތީގަ ތިމަންނަ އަނބިމީހާ، ތިމަންނަ ފިރިމީހާ، ތިމަންނަ ހެޔޮކޮށް ހިތޭ، ޚަރަދު ކުރޭ، ތިމަންނަ ވަރަށް ރުހެމޭ ތި ކައިވެންޏަށް. އޭނަ ލައްވާ ފިންގަ ޕްރިންޓް ވެސް ޖައްސަވާނެ އެންމެން ކުރިމަތީގަ. ކީއްތޯ ވާނީ މިނޫން ގޮތެއް ހަދާލިއްޔާ؟ ތަންކޮޅެއް ފަސޭހަ ގޮތްތަކެއް. ކަނޑައެޅިގެން އެބަ އެނގޭ ޒިނޭއާ ފާޙިޝް ޢަމަލުތައް މުޖްތަމަޢު ތެރޭގަ އިންތިހާއަށް އެބަ ދޭކަން ކުރިއަށް. މިކަން ނުކޮށްފި ކަމުގަ ވެއްޖެއްޔާ މުޖްތަމަޢު ތެރޭގަ ހައްތާ ހަމަ މި ބުނާހެން ބާޒާރުގަ މުދާ ގިނަވީމަ އަގުހެޔޮވާ ގޮތަށް އަންހެނުން އަގުހެޔޮވެގެން ދާނެކަން. މުޖްތަމަޢު ތެރޭގަ ޙަރާމް ދަރިންނާ އެތައް ކަންތައްތަކެއް މުޖްތަމަޢު ތެރޭގަ އެތައް ވަބާތަކެއް މުޖްތަމަޢު ތެރޭ ފެތުރިގެން ދާނެކަން. އަނެއްކާ ޖިންސީ ގޮތުން ފެތުރިގެންދާ އެތައް ގިނަގުނަ ބަލިތަކެއް ފެތުރިގެން ދާނެކަން. އެއިޑްސް ބަލި ކަހަލަ ނުރައްކާތެރި ބަލިތައް، ހާޕްސް ކަހަލަ ނުރައްކާތެރި ބަލިތައް، ޖިންސީ ގުނަވަނުގެ ފަރާތުން އެ އަރާ ބަލިތަކަށް. މި ބަލިތައް މުޖްތަމަޢު ތެރޭގަ ވަރަށް ގަދައަށް ފެތުރިގެން ދާނެ. އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ނުހުއްޓެވިއްޖެ ކަމަށް، އިސްލާމީ ޝަރީޢަތުގަ އޮތްގޮތަށް އަޅުގަނޑުމެންނަށް މި ބިންމަތީގަ އިސްލާމީ ޝަރީޢަތުގެ ކަންތައްތައް ނުހިނގިއްޖެ ކަމުގަ ވެއްޖިއްޔާ. އެކަމަކު ހަމަ ހައްތާ އުނދަގޫ ކަންތައްތަކެއް މި ކުރަނީ. ލަދުވެތި އަންހެންމީހާ ލަދުގަނެގެން ގޮސްވެސް އެކަމަށް އިންކާރު ކުރާ ވަރު ކުރާނެ. ކީއްތަ ވާނީ އޭނަ ފޯނުން ނުވަތަ ކޮންމެސް ކަހަލަ ލިޔުމަކުން ފުއްދާލަފި އޭނަގެ ފިންގަރ ޕްރިންޓް ވެސް އެބައޮތްވިއްޔާ، އޭނަގެ އައިޑީ ކާޑު ވެސް އެބައޮތްވިއްޔާ. އެކަމަކު ކުރިމައްޗަށް ދާންވީ. ކުރިމައްޗަށް ގޮސްގެން އޭނަ ލައްވާ ހުރިހާ ކަމެއް ކުރުވައިގެން ދެން ކައިވެނި ކުރާނެ. ދެން ފައިސާ ހުރި މީހަކު އެހެން ގޮތަކަށް ކަންތައްތައް ނުކުރެވޭނެ ވާހަކައެއް ނޫން ފައިސާ އޮވެއްޖެ ކަމުގަ ވެއްޖެ. އެހެންނަމަވެސް މީ އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ހުރި މިފަދަ އުނދަގޫ ކަންތައްތައް މި ސުންނަތެއް ދިރުވަން އުޅެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ހުރިހާ ދިމާލަކުން މިއޮތީ ހަމަ އުނދަގޫތައް. ކޯޓުން އުނދަގޫ، ގާތްތިމާގެ މީހުންގެ ފަރާތުން އުނދަގޫ، ރައްޓެހިންގެ ފަރާތުން އުނދަގޫ، އެންމެ ގާތް އެކުވެރިޔާ ކުރިއަށް ދާނަ. އެކަހަލަ ކަމެއް ކޮށްފި ކަމުގަ ވެއްޖިއްޔާ. އެހެންމަ އަޅުގަނޑު މިރޭ ދެން މި ވާހަކަ މިހާތަނަށް އަޅުގަނޑު ކޮށްލާފަ ދެން އަޅުގަނޑު ދާނީ އަޅުގަނޑު ރޭގަ ދެއްކި ވާހަކައެއްގެ އަދި ނުނިމޭ ބަޔަށް. އެއީ އަނެއް ޓެރަރިޒަމާ މި ހައްދުފަހަނަ ދިއުމާ، އިރްހާބާ ތަޠައްރުފާ މި ދޭތީގެ ފަރަޤާ ރޭގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލީމު. އެގޮތުން އަޅުގަނޑު ބަޔާންކޮށްފަ ވާނެ ހައްދުފަހަނަ ދިއުމަކީ އެއީ ސިކުނޑިއާ ގުޅިފައިވާ މައްސަލައެކޭ. އޭގެ ފުރަތަމަ ކޮޅުގަ ސިކުނޑިއާ ގުޅިފައިވާ މައްސަލައެކޭ. އެއީ ވަކި ޚާއްޞަ ފިކުރެއް، ވަކި ޚާއްޞަ ސިޔާސީ ފިކުރެއް، އިޤްތިޞާދީ ފިކުރެއް، އަދި އިޖްތިމާޢީ ފިކުރެއް ގެންގުޅުމެއް. އޭގެ ފެށުމުގަ އޭގަ ނޯންނާނެ އެއްވެސް ކަހަލަ ހަރުކަށިކަމެއް، ގޮތްދޫނުކުރުމެއް. އޭގެ ފެށުމުގަ ދީނަށް ލޯބިކުރުމުން ޝައިޠާނާ ވައްދާނީ. އޭގެ ޝައިޠާނާ އަބަދުވެސް މީހާގެ ހިތުގަ އޮންނަ ލޯތްބެއްގެ ތެރެއިން ވަދެގެންދާނީ އެމީހާ ހަލާކުކޮށްލުމަށްޓަކާ. އެންމެ ފުރަތަމަ އޭނަ ފިކުރާ ހަލާކުކޮށްލާނެ. އެހެންވީމަ، މި އަނެއް ހައްދުފަހަނަ ދިއުމަކީ އެއީ ފިކުރާއޭ. ދެން އިރްހާބަކީ ނުވަތަ ޓެރަރިޒަމަކީ އެއީ ގެއްލުން ދިނުމާ އަނިޔާކުރުން އޭގަ އިތުރުވެގެންދާ ކަމެއް. ބައެއް ހައްދުފަހަނަ ދާ މީހުން ޓެރަރިޒަމްގެ ތެރެއަށް ވެސް ވަދޭ. ބައެއް ހައްދުފަހަނަ ދާ މީހުން ޓެރަރިޒަމްގެ ތެރެއަށް ވަދޭ. އެކަމަކު އެ ވަންނާނީ އެބައި މީހުން ކުރާ ކަންތައްތަކާ ދެކޮޅަށް ބަޔަކު މީހުން ނުކުމެއްޖެ ކަމުގަ ވެއްޖިއްޔާ. އެހެންނޫނީ އެބައި މީހުން ކުރާ ކަންތައްތަކާ ދެކޮޅަށް ބަޔަކު މީހުން ނުނުކުމެ، އެމީހުންނަށް މިނިވަންކަން ދީފި ކަމުގަ ވެއްޖިއްޔާ، ވަކި ހިސާބަކަށް އެމީހުން ދާނެ، އެމީހުންގެ ބާރާ އާރާ ނުފޫޒު ބިންމަތީގަ ފެތުރެންދެން. ދެން އެއަށްފަހުގަ އެމީހުންގެ ބަހަށް ހަމަ ބޯނުލަބާ ކޮންމެ މީހަކު ކަނޑީގެ ބާރުގަ އެމީހުން މަރަމުން ގެންދާނެ. ކަނޑީގެ ބާރުގަ ނުވަތަ އެނޫންވެސް ބާރުގެ ބޭނުންކޮށްގެން ހަމަ އެންމެން ދުވަސް ދުއްވާލާނެ. އެއީ ޞަޙާބީންގެ ތެރޭގަ رضوان الله تعالى عليهم އެމީހުންގެ ބަސް ޤަބޫލުކުރި މީހުންނަށް އެހާ އިހާނަތްކޮށް އެމީހުން ކަންތައް ކުރީ، އެމީހުން މަރަމުން، އެމީހުންގެ އަނބިން މަރަމުން، އަނބިންގެ ބަނޑުގަވާ ދަރިން މަރަމުން، އެހާ އަނިޔާ ކުރަމުން އެމީހުން ގެންދިޔަ. އެހެންމަ މި ޓެރަރިޒަމާ މި އަނެއް ތަޠައްރުފާ ނުވަތަ ހައްދުފަހަނަ ދިއުމުގެ ތަފާތު، މި އެއް ތަފާތެއް. އަނެއް ތަފާތަކީ ޤާނޫނީ ގޮތުން ހައްދުފަހަނަ ދިއުމަކީ ޢުޤޫބާތެއް އޮތް ކަމެއް ނޫނޭ. ޤާނޫނީ ގޮތުން އިސްލާމީ ޝަރީޢަތެއްގެ ނޫން. އިސްލާމީ ޝަރީޢަތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، لئن أدركتهم لأقتلنهم قتل عاد وثمود. ތިމަން ކަލޭގެފާނަށް އެބައިމީހުން ފެނިއްޖެ ކަމުގަ، މި ހައްދުފަހަނަ ގޮސްފަ ތިބި މީހުން، މި ޚަވާރިޖުންގެ ސިފަ ހުރި މީހުން، އެމީހުން ތިމަން ކަލޭގެފާނަށް ފެނިއްޖެ ކަމުގަ ވިއްޔާ، އެމީހުން މަރާނަމޭ ޢާދު ބާގާގެ މީހުންނާ ސަމޫދު ބާގާގެ މީހުން މެރި ފަދައިން. މި އިސްލާމީ ޝަރީޢަތުގެ އޮތް ޙުކުމަކީ. އެކަމަކު ލާދީނީ ތަންތަނެއްގަ އޮންނާނީ ލާދީނީ ޤާނޫނުތަކެއް. އެ ޤާނޫނުތަކުގަ ނޯންނާނެ މީ ޖަރީމާއެއް ކަމަށް ނުބަލާނެ. އެ ޤާނޫނުގަ މިއަށް ޢުޤޫބާތެއް ވެސް ނުދޭނެ. އެ ޤާނޫނުގަ ބަލަނީ އެއީ މިނިވަންކަމެއް ކަމަށް، ފިކުރީ މިނިވަންކަމެއް ކަމަށް، އިޤްތިޞާދީ މިނިވަންކަމެއް ކަމަށް، އިޖްތިމާޢީ މިނިވަންކަމެއް ކަމަށް. އެހެންވީމަ އެމީހުންނަށް އޮންނާނީ މިނިވަންކަން ދީފަ އޮންނާނެ. އެއީ ޢިލްމާނީގެ ބައެއް، ޢިލްމާނިއްޔަތުގެ ބައެއް އެއީ. އަދި ޑިމޮކްރަސީއަކީ ވެސް ޢިލްމާނިއްޔަތަށް ތާއީދުކޮށް، ޢިލްމާނިއްޔަތު ފެތުރުމަށްޓަކާ މަސައްކަތް ކުރާ ވަރަށް ބޮޑު ނިޒާމެއް ޑިމޮކްރަސީ. ޢިލްމާނިއްޔަތެއް އޮތްތަނެއްގަ ކަމުގަ ވެއްޖިއްޔާ ޑިމޮކްރަސީ އޮންނާނެ، ޑިމޮކްރަސީ އޮތްތަނެއްގަ ވެއްޖިއްޔާ ޢިލްމާނިއްޔަތު އޮންނާނެ، ޢިލްމާނިއްޔަތު އޮތްތަނެއްގަ ވެއްޖިއްޔާ ހައްދުފަހަނަ ދިއުން އޮންނާނެ، ހައްދުފަހަނަ ދިއުން އޮތްތަނެއްގަ ވެއްޖިއްޔާ ޓެރަރިޒަމް އޮންނާނެ. މި ވަރަށް ގުޅި ލާމެހިފަ ހުރި އެއްޗިތަކެއް. ޓެރަރިޒަމާ، ހައްދުފަހަނަ ދިއުމާ، ޢިލްމާނިއްޔަތާ، ދެން މިކިޔާ ޑިމޮކްރަސީ. ވަރަށް ބޮޑަށް އެކުވެފަވާ އެއްޗެއް މީ. އެއީ ހުރިހާ އެއްޗަކީ ވެސް ލާދީނީ ކާފަރުން ގެނައި އެއްޗެއް ވިއްޔަ. ޢިލްމާނިއްޔަތަކީ ވެސް ކާފަރުން ގެނައި އެއްޗެއް. ހަމަ އެގޮތަށް މި ޓެރަރިޒަމަކީ ވެސް އެމީހުން ގެނައި އެއްޗެއް. ދެން ހަމަ އެގޮތަށް މި ހައްދުފަހަނަ ދިއުމަކީ ވެސް އެމީހުން މުސްލިމުންގެ ސިކުނޑިއާ ކުޅެގެން މުސްލިމުން ވައްޓާލި އަނދަވަޅެއް. އެ ބާވަތަކީ މި ހުރިހާ ކަމެއްގެ އަސްލު އައިސްފަ މިވަނީ ކޮން ދިމާލަކުން؟ ކާފަރުންގެ ތެރެއިން. އެމީހުން އަސްލު އުފައްދާފަ. މިހާރު ބަލަ، އަބޫ މުޙައްމަދު މަޤްދިސީއަކީ ކިޔާ މީހާޔާ، މީ ޤުރަޝީ މިއުޅޭ އިނގިރޭސިވިލާތުގަ އުޅޭ މީހާ. ކާކު އިނގިރޭސިވިލާތުގަ އޭނަ ޙިމާޔަތް ދީ އުޅެނީ؟ އޭނަޔަށް ބައިއަތު ހިފައިގެން އުޅޭ މީހުން އަޅުގަނޑުމެން މި ރާއްޖޭގަ ތިބޭ. އޭނަ ބައިއަތު ހިފައިގެން އުޅޭ މީހުން އަޅުގަނޑުމެން މި ރާއްޖޭގަ ތިބޭ. އެމީހާއަށް ޙިމާޔަތް ދީގެން އެމީހާ ފައިވް ސްޓާ ފެންވަރުގެ ގެތަކުގަ ބައިތިއްބައިގެން އުޅެނީ ކޮންބައެއް؟ މިނިވަންކަމުގެ ނަމުގަ ހަމަ އެއްކަލަ ކާފަރުން. އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެ، ސަތާންސަތު ދިވެހިރާއްޖޭގަ އެބަ ތިއްބޭ މިބުނާ މީހާޔަށް ބައިއަތު ހިފައިގެން ތިބި މީހުން. އެހެންވީމަ، މީ ކާފަރުން އުފައްދާ އެއްޗެއް. ބައްލަވާ، އީރާނަށް ޝާހުގެ ދުވަސްވަރުގަ އެންމެ ވަރުގަދަ ހަމަލާ ދިނީ އިނގިރޭސިވިލާތުންނާ ފްރާންސު. އާޔަތުﷲ ޚުމައިނީ އޭ ކިޔާ މީހާ ގެނައުމަށްޓަކާ. ލާ ދީނީ، ޤުރުއާން ޤަބޫލުނުކޮށް، ޙަދީޘް ޤަބޫލުނުކޮށް، ޞަޙާބީން ޤަބޫލުނުކޮށް ހުރި މީހެއް އެއީ. އޭނަ ގެނެސް އެތަނަށް މިލީ ކޮންބައެއް؟ ކާފަރުން އިނގިރޭސިވިލާތުން. ހަނގުރާމަ ކުރާނަމޭ، މި އަނިޔާ ކުރާނަމޭ ކިޔަ ކިޔާ އޮތީ އެމެރިކާއިން ވެސް އަދި އިނގިރޭސިވިލާތުން ވެސް އަޅާ އެމީހުން ނިއުކްލިއާ ޕަވަރަކަށް ބަންދެއް ނުކުރާނެ، ބޮމެއް ވެސް ނާޅާ. އެއީ ކީއްވެގެން؟ އެއީ ހަމަ ޔަޤީނުން ވެސް އީރާނަށް ބާރު ލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ޔަހޫދީންނާ ނަޞާރާންނަށް ވުރެ އީރާނުގެ ކަންތައް މުސްލިމުންނަށް ސުންނީންނަށް ބޮޑުވެގެން ދާނެ. ނުރައްކާ އަބަދުވެސް. ހުރިހާ ޢިލްމުވެރިން މިކަމުގަ އެއްވެސް ދެބަސްވުމެއް ނެތި އެންމެންވެސް ބުނަމުން ގެންދޭ. އީރާނަށް ބާރު ލިބިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެންމެ ނުރައްކާވާނީ ސުންނީންނަށޭ، ޔަހޫދީންނާ ނަޞާރާންނަށް ވުރެ ބޮޑަށް އެމީހުންގެ ނުރައްކާ މުސްލިމުންގެ މައްޗަށް އެބައޮތޭ. އެހެންވީމަ އިނގިރޭސި އަޅުގަނޑު ބުނަން ވެސް ބުނޭ، އެމީހުން ހަމަލާ ދީފިއްޔާ ނޫނީ އަޅުގަނޑު ނުބުނާނަމޭ ހަމަލާ ދޭނެއެކޭ. ނުދޭނެ. ބޭނުންވަނީ އެތާގަ އެމީހުންގެ ބާރު ގަދަކޮށް ސުންނީން ހަލާކުކޮށްލަން. ސުންނާފަތިކޮށްލަން ބޭނުންވަނީ. މިހާރުވެސް ދުނިޔޭގެ ތެހެރާން އަޅުގަނޑުމެން ހިތަށް އަރާނެ މުސްލިމް ދައުލަތެކޭ. ޔަހޫދީން އަޅުކަން ކުރާ ތަންތަން އެބަހުރި. ނަޞާރާއިން އަޅުކަން ކުރާ ތަންތަން އެބަހުރި. އެކަމަކު ދަންނަވަންތޯ އެންމެ މިސްކިތެއް ވެސް ނެތޭ އެތާނގަ. ސުންނީންނަށް އެންމެ މިސްކިތެއް ވެސް ތެހެރާންގަ. ވަޑައިގަންނަވާ، ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާ ރަނގަޅަށް އެތަނުގެ ހަގީގަތް. އެހެންވީމަ މި ހުރިހާ އެއްޗަކީ ވެސް ކާފަރުން ގެންނަ އެއްޗެއް. ޓެރަރިޒަމް ވެސް މި އެމީހުން ގެނައި އެއްޗެއް. ގެނެސް މުސްލިމުންގެ ހިތްތަކާ ކުޅެލަނީ. ދީނުގެ ނަމުގަ، ދެން ޖެހުނު އެއްޗެއްގެ ނަމުގަ. އެމީހުން ބޭނުންވަނީ މުސްލިމުންގެ މެދުގަ ބައިބައިވުންތައް އުފައްދަން. އެހެންވީމަ، މި ޓެރަރިޒަމް ފެތުރުމަށްޓަކާ އާދެ، މި ހައްދުފަހަނަޅާ ދިޔުމުގެ ޚާއްޞަ ކަންތައްތަކެއް ހުރި. ހައްދުފަހަނަޅާ ދިޔުމުގެ ޚާއްޞަ ކަންތައްތަކުގެ ތެރޭގަ ހަރުކަށިވުމާ، ގޮތްދޫނުކުރުމާ، މީސްތަކުންނަށް ނުބައި ހީކުރުމާ، އަދި މީސްތަކުންނަށް ހަރުކަށިވެގެން އަނިޔާވެރިވުމާ، އަދި މީސްތަކުންނަށް އެކަންޏެއް ނޫން. މީސްތަކުންގެ މުދާތަކަށާ، މުދަލަށާ، އަދި މީސްތަކުންގެ ލެޔަށާ، އަދި މީސްތަކުންގެ އަބުރާ ޢިއްޒަތަށް ވެސް މިބައިމީހުން އަނިޔާ ކުރަމުން ގެންދާނެ. އެންމެ ފަހުގެ މަރުޙަލާއަކަށް މިބައިމީހުން ގުޅިގެން ދާނީ ހަމަ މިބުނާ ކޮންބަޔަކަށް؟ ޓެރަރިސްޓުންނާ. އެކަމަކު ޓެރަރިސްޓުން އިސްލާމީ ޝަރީޢަތުގަ ދެބަޔަކަށް ބެހިގެންދޭ. އެއީ ޖިހާދުގެ މައިދާނުގަ ޓެރަރިސްޓުންނާ، ޖިހާދުގެ މައިދާނުގަ ނޫން އެހެން ތަންތަނުގަ ޓެރަރިސްޓުން. ޖިހާދުގެ މައިދާނުގަ ޓެރަރިސްޓުންނަށް ވާން އެބައޮތް އިސްލާމީ ޝަރީޢަތުގަ އަންގަވާ. އެއީ ކީއްވެގެން؟ وأعدوا لهم ما استطعتم من قوة ومن رباط الخيل ترهبون به عدو الله. އިރުހާބުގެ ސިޔާސަތު. ترهبون به عدو الله وعدوكم. ﷲގެ ޢަދުއްވާ ބިރުގެންނެވުމަށްޓަކާ ތިބައިމީހުން އެގޮތަށް ތައްޔާރުވެގެން ތިބޭށޭ. އެހެންވެ އިރުހާބު ހަނގުރާމައިގެ މައިދާނުގެ އިރުހާބަކީ އެއީ އަހަރުމެންނަށް ލިބިފައިވާ ހުރިހާ ކުޅަދާނަކަމެއްގެ ބޭނުން ހިފައިގެން އަހަރުން ފުރިހަމަ ތައްޔާރުވެގެން އަހަރުން އެބައިމީހުން ބިރުގަންނަ ފަދަ ކުޅަދާނަކަމެއް އަހަރުން ހޯދައިގަތުން. އެހެންވެ އެގޮތުން އެބައިމީހުން ބިރުގެންނެވުމަކީ ޖިހާދުގެ މައިދާނުގަ އެއީ އިސްލާމީ ޝަރީޢަތުގަ ހުއްދަކުރާ އިރުހާބެއް، ހުއްދަކުރާ ޓެރަރިޒަމެއް، އެކަން އިސްލާމީ ޝަރީޢަތުގަ ހުއްދަކުރޭ. އެހެންނަމަވެސް ދެން މީސްތަކުންގެ މުދަލަށް ގެއްލުންދިނުމާ، މައުޞޫމް މީހުންގެ ލޭ އޮހޮރުވުމާ، ތަންތަން ގޮއްވުމާ، ތަންތަން ހަލާކުކުރުމާ، މިސްކިތްތަކުގަ ތިބޭ މީހުން މެރުމާ، އަދިވެސް މިފަދަ ނުރައްކާތެރި ޖަރީމާތައް މުޖްތަމަޢު ތެރޭގަ އެ ހިނގާ ހިނގުމަކީ އެއީ އިސްލާމީ ޝަރީޢަތް ތާއީދުކުރާ ޓެރަރިޒަމެއް ނޫން. އިސްލާމް ދީން ވަނީ އެ ޓެރަރިޒަމް މުޅިން ބަރީއަވެގެން، އިސްލާމީ ޝަރީޢަތުގަ އެ ޓެރަރިޒަމަކީ ނުވަތަ އެ އިރުހާބަކީ ނުވަތަ އެ ނުރައްކާތެރި ކަމަކީ އެއީ ޖަރީމާއަކީ، އެއީ ކަނޑައެޅިގެން އިސްލާމް ދީން މުޅިން އޭގެން ބަރީއަވެ، އެ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އެހެންވީމަ، މި އަޅުގަނޑުމެން ދަންނަވާ ނުކްތާތަކަކީ ހަމަ ޔަޤީނުންވެސް އަޅުގަނޑުމެންނަށް މިރޭގަ އެ މައުޟޫޢަކަށް ފުރިހަމައަކަށް ވާހަކައެއް ނުދެކެވޭނެ. އެހެން ނަމަވެސް ދެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި މައުޟޫޢަކަށް މާބޮޑަކަށް އަލިއަޅުވައެއް ނުދާނަން. وآخر دعوانا أن الحمد لله رب العالمين. ސުވާލާ ޖަވާބު، ސުވާލަށް ފުރުޞަތު ދެމުން ވާހަކަ ކޮށްލާނަން. والسلام عليكم ورحمة الله وبركاته. ކޮބާ ސުވާލެއް؟ 65 އަހަރު ވީ މީހުންނަށް ޢުމްރާ ނުދެވޭނެ ކަމަށް ހަމަޖައްސާފި. މީ ޔަގީން ވާހަކައެއްތަ؟ އަސްލުގަ ބުނަންތޯ މި ޙައްޖާ ޢުމްރާގެ ގްރޫޕްތަކުގަ އެ މަސައްކަތް ކުރަމުންދާ ބޭފުޅުންނަށް އެބޭފުޅުންގެ ޙައްޤުތައް ހޯދާދިނުމަށާ، އަދި އެބޭފުޅުންގެ އަނެއް މެދުވެރިވެގެން ޙައްޖާ ޢުމްރާ ދިއުމަށްޓަކާ އެ މަސައްކަތް ކުރާ ބޭފުޅުންގެ ޙައްޤުތައް ހޯދާދިނުމަށްޓަކާ ވެސް ވަކި ޤަވާޢިދުތަކެއް، ވަކި އުޞޫލުތަކެއް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ހަދަން ޖެހިއްޖެ. އަޅުގަނޑަށް އެނގޭ އަދި މިހާ ހިސާބަށް ތިފަދަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވެއްޖެޔާ ކުށްވެރި ކޮށްގެން ކަމެއް ކުރެވޭ ކަހަލަ އެއްވެސް ކަހަލަ ޤާނޫނެއް، އެއްވެސް ކަހަލަ ޤަވާޢިދެއް ހެދިފާ ނެތްކަމަށް. އެހެންވީމަ ކޮންމެއަކަސް ތީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ސައުދީ އަރަބިއާއިން އެކަންތައް ކޮށްފާ ވާނީ، ކޮށްފި ކަމުގަ ވެއްޖެޔާ ޢިލްމުވެރިންގެ މަޝްވަރާގެ މަތިން، ޢިލްމުވެރިންގެ ފަތުވާގެ މަތިން. އެ އަޅުގަނޑުމެންނަށް އެނގޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގައި ވެސް މީހަކު އައިސް ދަންނަވަނީ ތިމަންނަގެ ބައްޕަ މުސްކުޅި ޙާލަށް ހިނގައްޖެ. އޭނާޔަށް ސަވާރީގެ މައްޗަކަށް ނޭރޭ އެކަންޏެއް. އޭނާގެ މަތިން ޙައްޖު ވެވިދާނެ ހެއްޔޭ؟ ޙަދީޘް ކުރައްވަނީ އާނއެކޭ. އެހެންވީމަ 65 އަހަރު ވީމަ، އޭނާއަށް އެވަނީ އަސްލުގަ އެކަނި، އޭނާ އެކަނި ޙައްޖަށް ދިއުމަށް ނުކުޅެދިފައިވާ ޙާލަތަށް ގޮސްފަ. އެހެންވީމަ، އެގޮތުން ބަލާއިރުގަ، އޭނާއަށް އެވަނީ އޭނާގެ މަތިން ޙައްޖު ކުރުމަށް އިސްލާމީ ޝަރީޢަތުގަ ހުއްދަ ކުރެވޭ މިންވަރަކަށް އައިސްފަ އެވަނީ. އެހެންވީމަ، އެ ހުރިހާ ވައްތަރެއް އުޅޭތީ ދެން މިބުނާހެން އިސްލާމީ ޝަރީޢަތުގަ މިބުނާ ކަންތައްތައް ވެސް އެބައޮތް. 65 އަހަރު ވީމަ ވާގޮތަކީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދުނިޔެ ދޫކޮށް ވަޑައިގެންނެވީ 63 އަހަރު. އަޅުގަނޑު މަޢުލޫމާތު ކުށްކަމުގަ ނުވަންޏާ. އެހެންވީމަ، 65 އަހަރު ވީމަ ވާގޮތަކީ އެކަނި ގޮސްގެން އަނެއްކާ އޭގެ އިތުރަށް، އެކަނި ގޮސްގެން އުޅެން އުނދަގޫވާނެ. އޭގެ އިތުރަށް ސައުދީ އަރަބިއާގެ ބަޖެޓުން ޙައްޖާ ޢުމްރާއަށް އެ ޚަރަދުކުރާ ބަޖެޓް ވަރަށް ބޮޑު ބަޖެޓެއް. އޭގެ ތެރެއިން ވެސް ބޮޑު ބައެއް ޚަރަދު ކުރަން ޖެހެނީ އެއްކަލަ މުސްކުޅިން ދިޔުމުން ބަލިވުމާ، އެމީހުންގެ އޮޕަރޭޝަންތަކަށާ، އެމީހުންގެ ބެލެހެއްޓުމާ، އެނގޭތަ އެއިން ޙައްޖުވެރިއެއް ބަލިވީމާ، އެމްބިއުލާންސްގަ ވަކިން ޚާއްޞަކޮށް އެމީހުން ގެންދަން ޖެހޭ ޢަރަފާތަށް. ބަލިވެގެން މިނާގަ ތިބޭ އިރުގަ، މިނާއިން ޢަރަފާތަށް އެ މީހުން ބަލިވެފަ އެތިބަ އެތައް ހާސް ބަޔަކު އެ ގެންދަނީ އެމްބިއުލާންސް، ސްޕެޝަލް އެމްބިއުލާންސްތަކުގަ އެ ގެންދަނީ ޢަރަފާތަށް. ކިހާ ބޮޑު ޚަރަދެއް؟ އެ ވާގޮތަކީ ކޮންމެ ގޮތެއްވިޔަސް މި ޙައްޤުތަކެއް ހޯދާދެވޭނީ ފުރިހަމަ ޤަވާޢިދުތަކާ ޤާނޫނުތަކެއް ހެދިގެން. އިރާދަކުރެއްވިޔާ މުސްތަޤްބަލުގަ އެފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެފަދަ ޤާނޫނުތަކާ ޤަވާޢިދުތަކެއް ހެދިގެންދާނެ، އޭރުން ފަސޭހަވެގެންދާނެ. ވަކިކޮށް ގާތްވަނީ. އެހެންވީމަ ވާގޮތަކީ ތި ޙައްޤު ކޮންމެ ގޮތެއްވިޔަސް އުނދަގޫވާނެ ހޯދަދޭން. ކޮންމެ ގޮތެއްވިޔަސް މީހެއްގެ ޙައްޤެއް އެ ކަމެއް ކުރުމަށްޓަކާ އޭނަ ދީފަވާ ޙައްޤެއް އެއީ. ދެން އެބަ ދޭ އެ ޙައްޤު އެމީހާ ހޯދަދިނުމަށްޓަކާ މަސައްކަތްތަކެއް، ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެބަ ކުރަންޖެހޭ. ގުރޫޕްތަކުން ފޯންތައް ކުރުމާ، ޓެކްސްޓްތައް ކުރުމާ، ޚަރަދުތައް ކުރުމާ، އެޑްވާންސް ދެއްކުމާ، ވަރަށް ގިނަ ކަންތައްތައް އެމީހުންނަށް ވެސް އެބަ ކުރަންޖެހޭ. ކުރަން ޖެހުމުގެ ސަބަބުން އެމީހުން އަތުން ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތައް، ވަރަށް ބޮޑަށް ގެއްލުންތައް އެމީހުންނަށް ވެސް ކޮށްފަވާނެ. އެހެންވީމަ ދެފަރާތުން ރުހޭ ގޮތަކަށް އެކަން ނިންމާލިއްޔާ އެންމެ ރަނގަޅުވާނެ. އަޅުގަނޑަށް ޔަގީން މިހާރު ވާނީ އެޑްވާންސް ދައްކާ ނިންމާ. ބައެއް ތަންތަނުން ހޮޓާ ވެސް ނުދޭނެ. ފުރިހަމަ ފައިސާ ނުދެނީސް. އެ ދޭންޖެހޭ ފުރިހަމަ މިންވަރު ނުދެނީސް. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެއްކަލަ އެޑްވާންސް ދެއްކި ފައިސާ އެމީހުންނަށް ވެސް ވަރަށް ނުދޭނެ. ވަރަށް ރައްޓެހިކަމުގަ، ރަޙްމަތްތެރިކަމުގަ ދީފިއްޔާ ނޫނީ ނުދޭނެ އެކަކު. އެހެންވީމަ، އެއްކަލަ ގުރޫޕްތަކަށް ލިބޭނެ ކިހާ ބޮޑު ގެއްލުމެއް؟ ހަމަ އެގޮތަށް އެއްކަލަ ގުރޫޕްތަކުން މި ލާރި ދެއްކި މީހުންނަށް ލިބޭނެ ގެއްލުމެއް؟ އެހެންވީމަ ދެ ފަރާތުން ވާހަކަ ދައްކައިގެން ޞުލްޙަވެރި ގޮތަކަށް އެކަން ނިންމަންވީ. ދެ ފަރާތަށް ވެސް މީގެ ސަބަބުން ގެއްލުންތަކެއް ވާކަން ދަނެގެން ރަނގަޅު ގޮތަކަށް ނިންމަން ޖެހޭނެ. والله أعلم، وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.